হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহার দরবারত আইয়েরে হদ্দে, ও ফাতেমা, অনত্তুন জোড়া ফুরান হঅর থাকিলে আঁরে এক্কা জোড়া হঅর দঅ না। হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ফরমার, আঁত্তুন মোটে মাট হঅর আছিল দুই জোড়া। হ জোড়া যে? এক জোড়া অইলদে ফুরান, আরেক জোড়া অইলদে বিয়ার দিন ফিঁদিবল্লা আইন্নি দে নতুন। ও মা বইনাইন অল, আজিয়া ফকিরত্তুন ফকির, গরিবত্তুন গরিব, দুনিয়ার মাঝে এন্দিল্লা হনো মাইয়াফোয়া আছে নে, যে মাইয়াফোয়াত্তুন এক ফেডি হঅর নাই? এব্বে গরিব, যিবাত্তুন কিছু নাই, ইবাত্তুন এক ফেডি কি আছে? অ ভাই, নাই? এক ফেডি হঅর নাই? ন থাকিলে ডাঁহাটি ডাঁহাটি গরি অইলেও বিয়ার দিন লই ন দে? হঅ না যে, এব্বে গরিব দিবা ইয়ো, হলুগ্গো বইয়েরে বিয়ার দিন এক্কে হঅ দে, এক ফেডি ফুরাইবো দে, আলমারিত ফুরাই ন দে। মেরা মোহতারাম দোস্ত বুজুর্গ, ফাতেমা রাদিয়াল্লাহু তাআলা আনহা কিভাবে জীবন হাডাইয়ে চঅ, মেরা মোহতারাম দোস্ত বুজুর্গ। আজি আঁই এদ্দে অনে দামি দামি ওয়ান শার্টর উঅরে ঘুম যাইদ্দে, দামি দামি ওয়ান শার্ট ফিঁদি ফিঁদিয়রে বেড়াইদ্দে। ও মা অল, সাহাবিয়া মাইয়াফোয়াইন্দর মিক্কা, তারার জীবনর মিক্কা চোখ হাডাই চঅ। আজিয়া অনর জামাই অনরে ফাঁচ জোড়াত্তুন বেশি হঅর জোড়াই দি ন ফারে দে ইয়ানল্লা, জামাইর হতায় হতায় জোয়াব দঅদ্দে মাইয়াফোয়াইন অল। ও মাইয়াফোয়াইন অল, আল্লাহ তাআলা এ ধরনর বেডিয়াইন্দরে এন্দিল্লা নিয়ামতর মাঝে রাইক্কে, মেরা মোহতারাম দোস্ত বুজুর্গ। ও ফর্দানশীন মা বইনাইন অল, 20 জোড়ার নিচে হনো কিয়ত্তুন হঅর নাই, 30 জোড়া, 40 জোড়ার নিচে হনো কিয়ত্তুন হঅর নাই। এব্বে নাই দে ইবাত্তুন 10 জোড়া হঅর আছে নে নাকি নাই? হ্যাঁ, ফাতেমা রাদিয়াল্লাহু তাআলা আনহা শুধু দুই জোড়া হঅর, এক জোড়া ফুরান আর এক জোড়া নতুন। হরাম মনি যেঁত্তে আইস্যে বা আওয়াজ দেদ্দে ঘরর বাত্তুন, ও ফাতেমা, আঁত্তুন ফিঁদিবল্লা হঅর নাই, আঁর এক জোড়া ফুরান হঅর থাকিলে হঅরগিন এক্কান দঅ। হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা মাথারে মিক্কা গরি চিন্তা গরি চার, আঁত্তু ফুরান হঅর আছে দে এক জোড়া, আর এক জোড়া আঁর বাবা আঁরে কিনি দিয়ে দে বিয়ার দিন গাত দিবল্লা। আলী রাদিয়াল্লাহু তাআলা আনহুর বিয়ার দিন গাত দিবল্লা আঁরাল্লা এই জোড়া নতুন হঅর আইন্নে। এহন কি আঁই নতুনদিন দিয়ুম নাকি ফুরানদিন দিয়ুম? ফুরানদিন দি ফেলাইদ্দে অইলে নতুনদিন আগে ফিঁদি ফেলা ন ফরের নে? মেরা মোহতারাম দোস্ত বুজুর্গ, ফুরানদিন দিবল্লা বলে হাত যা বারবার। ফুরানদিনর মিক্কা হাত যাইলে আল্লাহ তাআলার এক্কা কোরআনর আয়াতর মনত উডে। لن تنالوا البر حتى تنفقوا مما تحبون। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরদফোয়া, আল্লাহ পাক রব্বুল আলামিনে ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফোয়াইন মরদফোয়াইন, তোঁয়ারা এতক্ষণ ফইজ্জন্ত ভালাই নেকি হাসিল গরি ন ফারিবা, যেতক্ষণ ফইজ্জন্ত তোঁয়াত্তুন যিয়ান যে জিনিস্সান বেশি ফছন্দ, ইয়ান আল্লাহর রাস্তার মাঝে হরচ ন গর, ততক্ষণ ফইজ্জন্ত তুঁই নেকি হাসিল গরি ন ফারিবা। আঁই ফাতেমায় যুদি ফুরান হঅর যুদি দান গরি দে, তইলে কোরআনর আয়াতর মুখালফতি অইবো। কোরআনে হদ্দে নতুন্নান দিবল্লা, আঁর মনে যিয়ান ফছন্দ লাগে ইয়ান দিবল্লা, আঁত্তু মনে হর। আঁত্তু মনে হদ্দে ফুরান্নান দিবল্লা, কোরআনে হদ্দে নতুন্নান দিবল্লা, আঁত্তু মাইগ্যি দে ফুরান্নিন, আঁই কেনগরিয়রে নতুন্নিন দিতাম? আবার আঁত্তুন হাইল্লা ফিন্না ফরশু দিন বিয়া, এহন যুদি ফুরান্নিন দিয়রে নতুন্নিন ফিঁদি ফেলাইদ্দে অইলেও আরেক জোড়া হঅর কেনে জোড়াইয়ুম? চারিমিক্কা চিন্তা কলবর ভিতরে রাখিয়রে মেরা মোহতারাম দোস্ত বুজুর্গ, ফাতেমা রাদিয়াল্লাহু তাআলা আনহা নতুন হঅর যুন আছে, ইন লইয়রে ফকিরর হাতত তুলি দিয়ে, সুবহানাল্লাহ। এত্তে বলে ফুয়াইজ্জা মাইয়াফোয়াইন অক্কলে ফুসার গরেদ্দে, ও ফাতেমা, ঘরর মাঝে কিছু নাই, গরিব মানুষ, এক জোড়া হঅর হষ্ট গরি জোড়াই দিয়ে, ইন কা তুই ফকিররে দি ফেলাইয়স, তোঁয়াত্তু মাইগ্যে দে তো ফুরান্নিন। হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ফরমার, ও দুনিয়ার সাহাবিয়া মাইয়াফোয়াইন অল, আঁত্তু মনে হইলে ফুরান্নিন দিবল্লা, কিন্তু আল্লাহর কোরআনর আয়াতর মিক্কা চাইলে, لن تنالوا البر حتى تنفقوا مما تحبون। বইন, তোঁয়ার কলবর মাঝে যে জিনিসর মহব্বত বেশি আছে, যিনর মহব্বত যত বেশি, ইয়ান যতক্ষণ ফইয্যন্ত আল্লার রাস্তার মাঝে খরচ গরি ন ফারো, ও ইসমাইল, ও ইব্রাহিম, অনর ইসমাইলরে অনে যতক্ষণ ফইয্যন্ত মহব্বতর ফোয়ারে যতক্ষণ কোরবান দি ন ফারো, এতক্ষণ তুঁই আল্লাহ তাআলার মর্জি হাসিল গরি ফাইত্যা ন। এতল্লাই আল্লাহ তাআলা সবচাইতে মহব্বতর যিয়ান জিনিস আছে, ইয়ান লইয়েরে এমতেহান গইজ্যে না নাকি ন গরে? ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরদফোয়া, আল্লাহ দে আল্লার রসুলর ফতি মহব্বত, অনর ফুজ্জিয়ান ধন দৌলত সম্পদ মা বাবা বেগ্গুনত্তুন আরো যতদিন বেশি ন, ততদিন অনে কামেল মুমিন বন্দা বনি ন ফারিবা। এতল্লাই ফাতেমা ফরমাদ্দে, আঁত্তু মনে হদ্দে সুন্দর হঅরগিন রাখি দিবল্লা, ফুরান্নিন দিবল্লা। কিন্তু কোরআনে হদ্দে ফুরান্নিন দিবা দে ন, তোঁয়ার যেহানর মাঝে যিয়ান ফছন্দ লাগে, ইয়ান আল্লার রাস্তাত সদকা গরো। ইয়ান বুঝিয়েরে হদ্দে, আঁই নতুন্নিন ফকিরর আতর মাঝে তুলি দিয়ি, সুবহানাল্লাহ। من قبل أن يأتي أحدكم الموت. হনো মানুষ অকলর মউত আইবার আগে আগে তোঁয়ারা দান খয়রাত গরাত থাকো, সদকা খয়রাত গরাত থাকো। فيقول رب لولا أخرتني إلى أجل قريب. আয় আল্লাহ, অনে আঁরে এক্কা কিছু সময় দঅ, আঁই فأصدق, অনে যদি আঁরে কিছু সময় দন দে অইলে আঁই সদকা গরি আইস্যুম। وأكن من الصالحين. নেককার অক্কলর জমাতত গলি আইস্যুম, বদকার অক্কলর ফোঁয়ারে ঠেং ন দিয়ুম আল্লাহ। আয় আল্লাহ, আঁই বদকার অক্কলর ফোঁয়ারে আর সময় দিতাম ন, নেককার অক্কলর ফোঁয়ারে সময় দিয়ুম। উলামায়ে কেরাম অক্কলর জমাতর মাঝে সময় দিয়ুম, তবলিগিওয়ালার জমাতর মাঝে সময় দিয়ুম। স্টুডেন্ট অইলেও, মাস্টার অইলেও, ছাত্র অইলেও, যারা ফাঁচ ওয়াক্ত নমাজ ফরে, আঁই তারার ফোঁয়ারে সময় দিয়েছুম। এক এক মুফাসসিরিনে কেরাম অক্কলে ফরমান, মরণর ফরে মানুষ অল আল্লার হাছে আবার ফরিয়াদ গরিবো, আল্লাহ, ربنا غلبت علينا شقوتنا وكنا قوما ضالين. ربنا أخرجنا منها فإن عدنا فإنا ظالمون. আয় আল্লাহ, আয় আল্লাহ, আঁরা ন বুঝিয়েরে গুনাহ গরি আগি গো আল্লাহ, নাজায়েজ তরিকা লই চইল্যে দে তারার দলর মাঝে শামিল অইয়েরে আগি গো আল্লাহ। আয় আল্লাহ, অনে আঁরারে দুনিয়ার মাঝে আর কিছু সময় যাইবল্লাই দঅ। আয় আল্লাহ, আবার যদি আঁরা নাফরমানি গরি দে অইলে, আঁরা বড় জালেম হিসাবে অনে আঁরার নাম ধরি ডাকিয়ো। আঁরারে যদি আবার এক্কা গরি যাইবল্লা দঅ দে অইলে, 1 সেকেন্ড অদ্দো বাদ দন ছাড়া শুধু নেক আমল গরি গরি আইস্যুম। আল্লাহ হইবো দে, قال اخسئوا فيها ولا تكلمون, খবরদার। এডে আবার দুনিয়াত যাইবার কি নাই? তাকত নাই, সুযোগ নাই। যিবা একবার আইস্যে, ইবা আবার দ্বিতীয়বার দুনিয়াত যাইবার আর হনো সুযোগ নাই। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহ হদ্দে, أنفقوا مما رزقناكم, ও দুনিয়ার মুসলমান অল, যাত্তু যিন আছে ইন সদকা খয়রাত গরো। অনর ফসিন্দাত্তুন এত বড় মাদ্রাসা, জিয়াউল হক শাহ হুজুরর মাদ্রাসা, এ মাদ্রাসার মাঝে অনে আসরর নামাজ ফরিয়েরে গেইটর মাঝে তিয়াই থাকি চাইয়ো, তালেবে এলম বাইরর কিছু ডঁর মাইনষর ফুজ্জিয়াইন, আর কিছু মানুষ, কিছু ফুজ্জিয়াইন গেইটত্তুন বাইরর দে, যার লঙ্গির মাঝে তালি দিয়া, জুব্বার মাঝে, কুর্তার মাঝে তালি দিয়া। ও দুনিয়ার মুসলমান অল, যারার হাছে ফুইসা আছে, সম্পদর মালিক, ফুইসার মালিক, সদকা গরিবল্লা জাগা ন ফদ্দিরি, খয়রাত গরিবল্লা জাগা ন ফদ্দিরি। মাদ্রাসার গেইটর মাঝে তিয়াই থাকিবা, মুতন সাব হুজুরত্তুন যাইয়েরে ফুসার গরিবা, মুহাদ্দিস সাব হুজুরত্তুন যাই ফুসার গরিবা, মুফতি সাব হুজুরত্তুন যাইয়েরে ফুসার গরিবা, হুজুর, আঁত্তুন 10 ফোয়ারে হানা হাবাইতো মনে হর। হুজুর, আঁত্তুন 10 ফোয়াইন্দরে 10 জোড়া হঅর সিলাই দিতো মনে হর। আঁত্তুন 10 ফোয়ারে 10 ফ্যান্ট সিলাই দিতো মনে হর, 10 গঞ্জি কিনি দিতো মনে হর। উগ্গুয়া গঞ্জির দাম 100 টিঁয়া, 10র দাম 1000 টিঁয়া। আর এক্কা দামি দিতো চাইলে 150 টিঁয়ার ধরে অইলে 1500 টিঁয়া। অনে 1500 গুয়া টিঁয়া দিয়োরে 10 গরিব মিসকিন তালেবে এলম অক্কলর গার মাঝে গঞ্জি ফরাইবা। ও মুসলমান, আল্লায়ে কিয়ামতর মাঢর দিন অনত্তুন যদি হনঅ আমল ন ফা, এ তালেবে এলম অলরে 10 গঞ্জি ফিঁদাই দিনর উসিলায় আল্লাহ তাআলা অনরে মাফ গরি দিত ফারে। ইন অইলদে সদকায়ে জারিয়া। মেরা মোহতারাম দুস্ত বুজুর্গ, আঁই এদ্দে অনে সদকায়ে জারিয়া গরিবল্লা হত জনে হত মিক্কা রাস্তা তুয়ায়। ও মা বোনাইন, বর্তমান চলেদ্দে জমানার মাঝে সদকা গরিবল্লা সদকায়ে জারিয়ার সবচাইতে বেশি দামি জাগা, ইয়ানর নাম অইলদে মাদ্রাসা। তারা দুনিয়ার কাফের অক্কলে, ইহুদি অক্কলে, নসরানি অক্কলে, বদ্দিন অক্কলে মুসলমান ধর্ম কিভাবে মিটাই ফেলাইবো, এক একজনে এক এক জাগাত্তুন এক এক তরিকা লইয়েরে নাজায়েজ তরিকা বাইর গরের। ও দুনিয়ার মুসলমান অল, ব্রিটিশ আমল অইতে লইয়েরে হুজ্জাতুল ইসলাম কাসেম নানুতবী রহিমাহুল্লাহ তাআলা আলাইহির জমানা অইতে লইয়েরে মেরে মোহতারাম দোস্ত বুজুর্গ, ইংরেজ অলে, পশ্চিমা দেশ অলে, হেন্দিল্লা ব্রিটিশ আমলর ব্রিটিশি অক্কলে, কাফের অক্কলে দুনিয়াত্তুন ইসলাম ধর্মরে মিটাইবল্লা দুইয়ান রাস্তা বাইর গইজ্জিল। হওয়ান যে? দুইয়ান রাস্তা বাইর গইজ্জিল মেরে মোহতারাম দোস্ত বুজুর্গ। ও ফর্দানশীন মা বোনাইন অল, বাফদাদা দিন্না দুশমন অক্কলর কাহিনী ফুনো। আগর জমানার বড় বড় কাফের অলে ইসলাম ধর্মরে দুনিয়াত্তুন মিটাইবল্লা দুইয়ান রাস্তা বাইর গইজ্জিল। এক্কান রাস্তা অইলদে দুনিয়ার মাঝে যেদুন কোরআন আছে, সমস্ত কোরআনরে ফুরাই দি ফেলন, নাউজুবিল্লাহ। অইন ধরাই দি সমস্ত কি দি ফেলন? কোরআনরে, কোরআন শরীফরে ফুরাই দি ফেলন, নাউজুবিল্লাহ। 2 নম্বর মাঝে অইলদে দুনিয়ার মাঝে যেদুন উলামায়ে কেরাম অক্কল আছে, সমস্ত উলামায়ে কেরাম অক্কল বেগ্গুনরে গাছত লইয়েরে, ঠেঙর অর মিক্কা দিয়রে, মাথার অর মিক্কা দিয়রে, ফাঁসি দি দিয়রে, ফাঁসির মাঝে ঝুলাই ঝুলাই মারি ফেলন। সমস্ত আলেম যদি ধ্বংস অই যার গই দে অইলে, সমস্ত তালেবে এলম যদি ধ্বংস অই যার গই দে অইলে, কোরআনে করিম যদি ধ্বংস অই যার গই দে অইলে, দুনিয়ার মাঝে মানুষ বেগ্গুন কাফের ন বনিবো নে? এহন তো কোরআন আছে, বুইজ্জো না যে? বড় বড় উলামায়ে কেরাম অক্কল, এত বড় বড় মুহাদ্দিসিনে কেরাম অক্কলে, বুইজ্জো না যে? আঁরার মুহাদ্দিস সাব জুবাইর হুজুর দামাত বরকাতুহুমুল আলিয়া সহ যত বড় বড় মুহাদ্দিসিনে কেরাম অক্কল, মুফতিয়ানে কেরাম অক্কল ক্যাম্পর জমিনর মাঝে আছে। আজ ইন্না বিন্না বুহারি মুসলিমর দরস দের নে নাকি ন দের যে? আজ ইন্না বিন্না অনরা জিয়াউল হক সাব হুজুরর মাদ্রাসার বড় বড় মুহাদ্দিসিনে কেরাম অক্কলে, মুফতি সাহেব অক্কলে বুহারি মুসলিমর দরস দের নে নাকি ন দের যে? কোরআন এদ্দে হাদিসর বাড়ি বাড়ি হাবার দে। তারফরে মানুষ অক্কল বদ্দিনর মাঝে ধর্ম কবুল গরে নে নাকি ন গরে যে? বেদিনির ধর্ম কবুল গরে নে নাকি ন গরে যে? ও দুনিয়ার মুসলমান অল, কোরআনে করিম যদি ন থাকে দে অইলে, মাদ্রাসা ন থাকে দে অইলে, তালেবে এলম, এলমদার ন থাকে দে অইলে, দুনিয়ার মাঝে মানুষ অল বেগ্গুন কাফের দিনে দিনে দলে দলে বনিবো নে নাকি ন বনিবো? এ ব্রিটিশ আমলর মাঝে তারা বলে দুইয়ান বেশি খুব প্ল্যানিং গরি এ দুইয়ান জিনিসরে বাছাই লই। কোরআন কিভাবে ধ্বংস করা যায় আর আলেম অল কিভাবে ধ্বংস করা যায়। মেরা মোহতারাম দোস্ত বুজুর্গ, কোরআন যে যিয়ান্তু ফার, সরকারিভাবে যিয়ান্তু ফার ইয়ান্তু টাল দি দিয়রে, অইন ধরাই দি দিয়রে, পেট্রোল তেল দি দিয়রে জ্বালাই দের। দুনিয়ার মাঝে হনো ঘরর মাঝে যদি কোরআন ফা যার দে অইলে, ইতারা ঘরর মানুষ বেগ্গুনরে জেলত ঢুকাই দিতো, কোরআন ন লইয়রে আগুনর টালত দিয়রে জ্বালাই দিতো, নাউজুবিল্লাহ। মেরা মোহতারাম দোস্ত বুজুর্গ, এক আলেম হাফিজে কোরআনরে হাতত ধরিয়রে, তার ছাত্ররে হাতত ধরিয়রে মঞ্চত থিয়াইয়েরে হদ্দে, ও দুনিয়ার ইংরেজ অল, ও দুনিয়ার কাফের অল, দুনিয়ার মাঝে যেদুন কোরআন শরীফ অক্কল এন্দিল্লা কম্পিউটারত্তুন ছাফার, ছাফা মেশিনত্তুন ছাফাইয়েরে হাজার হাজার কোরআন যদি তোঁয়ারা বেগ্গুন ফুরাই দি ফেলো দে অইলে, মানুষর ঘরে ঘরে মাদ্রাসা মসজিদর মাঝে কোরআন দেহা যার দে ফুরাই দে দে অইলেও, আঁই কসম গরি হইর, আঁর ছোড উগ্গুয়া তালেবে এলম ইবার সিনাত্তুন কোরআনরে হনোদিন ফুরাই দি ন ফারিবো। হনোদিন কোরআনরে ফুরাই দিবার, ফুরাই দি শেষ গরিবার তাকত নাই। এহন কাফের অক্কলে, ব্রিটিশ অক্কলে, ইংরেজ অক্কলে দেমাগত আইস্যে দে, ইয়ান তো সহি হতা না। এহন কোরআন তো আঁরা ফুরাই দিতে দিতে আঁরা ন গিয়ি, কোরআন হড়ে গলি থাইক্কে? সিনার ভিতরে গলি যাইক্যে। এহন সিনাত্তু তো ফুরাই দিয়া ন যা। সিনাত্তু তো কি দিয়া ন যা যে? ফুরাই দিয়া ন যা। কিয়া? সিনা ইয়ান এন এক্কান স্থান, যে সিনার মাঝে আল্লাহ গুনারে ধুয়াই ফেলাই, এরে কি গলাই রাইক্যে যে? কোরআন ঢুকাই রাইক্যে। فإن العلم نور من إلهي ونور الله لا يعطى لعاصي. شكوت إلى وكيع سوء حفظي فأوصاني إلى ترك المعاصي. উস্তাদর হাছে যাই ছাত্র অলে যেত্তে ফন্না ন আইয়ে দে ইয়ানল্লাই শেকায়েত গইজ্জে। উস্তাদে শিক্ষা দেদ্দে, ছাত্র, তুঁই গুনা ছাড়ি দঅ, গুনা ছাড়ি দদ্দে অইলে তোঁয়াত্তুন স্মরণ থাকিবো, ইয়াদ থাকিবো। فإن العلم نور من إلهي ونور الله لا يعطى لعاصي. ও দুনিয়ার এলমদার অল, অনে বার্মিজ এলম ফইল্লে ফরো, দুনিয়াবি এলম, আখেরাতর এলম ফইল্লে ফরো। দুনিয়াবি এলমেও গুনারে কবুল ন গরে, আখেরাতর এলমে তো এক ফুড়াই কবুল ন গরে। ও দুনিয়ার মুসলমান অল, এলম ইয়ান এক্কান আল্লাহ তাআলার ফক্কত্তুন এক্কান স্পেশাল নূর, হেদায়েতর নূর। হেদায়েতর নূর ইয়ান সিনার মাঝে গলিবো দে, যার সিনাত্তুন গুনা যিন আছে ইন ধুয়াই গিয়ই, নেইলি গিয়ই। আল্লাহ তাআলা ইবার সিনার মাঝে হাদিসর এলম, কোরআনর এলম শামিল গরাই দিবো। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, সিনার মাঝে যদি হনো কি কোরআনরে জমা গরি রাইক্যে দে অইলে, হাদিসরে জমা গরি রাইক্যে দে অইলে, আবার গুনা গরিয়রে যদি সিনারে যদি নষ্ট ন গরে দে অইলে, দুনিয়ার কোরআন শরীফ বেগ্গুন ফুরাই দি ফেলাই ফারিবা। বুখারী শরীফ, মুসলিম শরীফ বেগ্গুন ফুরাই দি ফেলাই ফারিবা। মুহাদ্দিসিনে কেরাম অক্কল, হাফেজে কোরআন অক্কলর সিনাত্তুন কোরআন এদ্দে আল্লাহর নবীর হাদিস হনোদিন ফুরাই দিবার সুযোগ নাই। এবার ব্রিটিশ অলে কোরআন তো ফুরাই দি ন ফারির, এহন কোরআন যেডে গলি থাইক্যে ইন ফুরাই দি ফেলাইলে ভালা অইবো। কোরআন যেডে গলি থাইক্যে ইন ফুরাই দি ফেলাইলে হাম খালাস বানাই দি। এন হই হই এবার উলামায়ে কেরাম অক্কল যারে যিয়ান্তু ফারে ইয়ান্তুন জিয়লত, যারে যিয়ান্তু ফারে ইয়ান্তু কতল, যারে যিয়ান্তু ফারে ইয়ান্তুন ফাঁসি মারে ঢুলাই ঢুলাই লটকাই লটকাই হাজার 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 বড় বড় মুহাদ্দিসিনে কেরাম অক্কল, মুফতিনে কেরাম অক্কল দুনিয়াত্তু যেত্তে নাস্তানাবুদ গরা শুরু গইজ্জে। মেরা মোহতরম দোস্ত বুজুর্গ, হুজ্জাতুল ইসলাম কাসেম নানুতবী রহিমাহুল্লাহু তাআলা আলাইহি এ ব্রিটিশ অলর বিরুদ্ধে যেত্তে যুদ্ধর ঘোষণা দিয়ে, মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহর হুকুমে হুজ্জাতুল ইসলাম কাসেম নানুতবী রহিমাহুল্লাহু তাআলা আলাইহির তলোয়ারর বরকতে, মেরা মোহতরম দোস্ত বুজুর্গ, জবানর বরকতে, কোরআনর বরকতে, হাদিসর বরকতে, এক মতভাবে ব্রিটিশ অলে শুধু হিন্দুস্তান নয়, শুধু পাকিস্তান নয়, শুধু বর্মা নয়, শুধু বাংলাদেশ নয়, সমস্ত রাজ্য বেগ্গুন ছাড়িয়রে একেবারে পশ্চিমর দেশর মাঝে যাইয়রে অইজ্জে গই। আর এডে কি নাই? ব্রিটিশ দেহা ন যার। কিন্তু ব্রিটিশর রাস্তা থাকি গিয়ে নাকি ন যায়? ব্রিটিশর রাস্তা ন দেখন? ব্রিটিশর রাস্তা যিন এডে বর্মার ভিতরে আছে জানো না, এডে বাংলাদেশত আছে। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, সব জাগার মাঝে ব্রিটিশ অলর আস্তানা আছিল, বদদ্বীন অক্কলর আস্তানা আছিল, যিনে কোরআন খতম গরিবল্লা, এলমদার অক্কলরে খতম গরিবল্লা, মাদ্রাসারে খতম গরিবল্লা টার্গেট গরিয়রে জীবন হারায়ে। আল্লাহ তাআলা উলামায়ে কেরাম অক্কলর বরকতে, দুনিয়ার হনো মানুষর বরকতে নয়, আলেম অলর বরকতে ইংরেজ অক্কল ধাইতে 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 একেবারে ইউরোপ কান্ট্রির মধ্যে যাইয়েরে জাগা লইয়ে গই। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, দুনিয়ার মাঝে হত্তর হত্তর কাফের অক্কল আছিল। ব্রিটিশ আমলর এত বড় বড় কাফের নেতা অল ফইজ্জন্ত উলামায়ে কেরাম অক্কলর মোকাবেলার মাঝে হনোদিন থাই দি ন ফারে, নিজর ওতন ফইজ্জন্ত ছাড়ি দিয়রে, নিজে বানাইয়ে দে হষ্ট গরি রাস্তা ফইজ্জন্ত খতম গরিয়রে, এন দেশত যাইয়রে ফোঁইছ্যে গই, যে দেশ আগে দেশ ন আছিল, যেডে আগে গাছ গোছলা ন আছিল, মরুভূমি মরুভূমি ফাত্তর আছিল, এন্দিল্লা জাগাত যাইয়রে ইউরোপ কান্ট্রির কাফের অক্কলে দেশ বানা শুরু গইজ্জে। মেরা মোহতরম দোস্ত বুজুর্গ, এন্দিল্লা কাফের অলে মসজিদ মাদ্রাসারে খতম খতম গরিবল্লা হত ডইল্লা তরিকা অক্কল নিয়ালাইয়ে, হত ডইল্লা তরিকা অক্কল বাইর গইজ্জে, মেরে মুহতরম দোস্ত বুজুর্গ। এন্দিলা হালতর মাঝে আঁই এদ্দে অনে যদি মানুষর ইমান বানাদে জাগা মসজিদ মাদ্রাসা, মানুষ অলরে দিনদার বানাদে জাগা মসজিদ মাদ্রাসা, মানুষ অলরে এলমদার বানাই, কুরআন এদ্দে হাদিসর হতা হইয়া বানাদে মসজিদ মাদ্রাসা। এ মাদ্রাসা এদ্দে মসজিদরে তাজা রাখন বর্তমান জমানার মাঝে সবচাইতে বড় ইমানি তাকাজা। এতল্লা মেরে মুহতরম দোস্ত বুজুর্গ, মুফতিয়ানে কেরাম অক্কলর ফতোয়া ইয়ান, মুহাদ্দিসিনে কেরাম অক্কলর মশওয়ারা রায় ইয়ান। হনো মাইনষে যদি সদকায়ে জারিয়া গরিবল্লা, ভালা ভালা জাগা তোয়াইবল্লা চাদ্দে অইলে, ও মা, অনর সদকায়ে জারিয়া ফেকেটত ভরি রাখো, অনর ফুসাইন বিয়াগ্গুন ফেকেট বানি লই, জিয়াউল হক সাব হুজুরর মাদ্রাসার ভিতরে গলি মোহতম সাব হুজুরর হাতর মাঝে তুলি দিবা। হুজুর, এন কিছু ফুয়াইন অক্কল আছে, যে ফুয়াইন্দে গত বছর ঈদর দিন এক জোড়া হঅর কিনি দিয়ে, মা থাকিতে এক জোড়া হঅর কিনি ফাইজ্জে, মা মরা যনর ফর অইতে লইয়রে আর এক জোড়া হঅর কিনি ন ফারে। হুজুর, এন্দিল্লা চাই চাইয়রে নেককার নেককার মানুষ অক্কলর ফুজ্জিয়াইন অক্কল যুন আছে। হুজুর, এন্দিল্লা মা নাই, বাফ নাই, মা থাকিলেও, বাফ থাকিলেও কিন্তু ফুসা নাই। গরিব মাইনষর ফুজ্জিয়াইনদরে চাই চাইয়রে 10 গঞ্জিগিন এক্কা ভাগ গরি দিয়ো। গরিব মাইনষর ফুজ্জিয়াইন চাই চাইয়রে, ফন্না ফরদ্দে ফুয়াইন চাই চাইয়রে, 10 জোড়া হঅর উন এক্কা অনে তালেবে এলম অলরে জুব্বা বানাইবল্লা দিয়ো। এন হইয়রে মাদ্রাসাত যাইয়রে মাদ্রাসারে তাজা রাখন, মাদ্রাসার মাঝে তালেবে এলম অল হানা হাদ্দে অইলে বোর্ডিংত যাইয়রে বোর্ডিং চালু রাখন। বর্তমান সময় সবচাইতে বেস্ট, একেবারে আলা দরজার সদকায়ে জারিয়া, সদকা গরিবার আলা দরজার জাগা হদ্দে, সুবহানাল্লাহ। বল দিয়ান কেনে, এন আলা দরজার জাগা অইলে আঁরারে এক্কা বুঝো হুজুর। মেরে মুহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনত্তুন বাফ মারা গিয়ে, মা মারা গিয়ে, মানুষ অলে মা মারা যনর ফরে, বাফ মারা যনর ফরে মেলা গরে নে নাকি ন গরে? মইষ জর গরাইয়েরে, কুরা জর গরাইয়েরে, আঁশ জর গরাইয়েরে, ছঅল জর গরাইয়েরে, গরু জর গরায়। আঁই এদ্দে অনে লাখ লাখ টিঁয়া হরচ গরিয়রে মেলা গরির, মেরে মুহতরম দোস্ত বুজুর্গ। এ মেলা হাইতো আইয়েদ্দে এডে, এন এন মানুষ মেলা হার, যিনে মেলা কুলা হাইয়রে, বার কুলে যাইয়রে মেলা কুলা চলের। মেলা হাই, মেলা কুলা হাই, বার কুলে যাইয়রে কি চলের? মেলা কুলা চলের। মেরে মুহতরম দোস্ত বুজুর্গ, এনও মানুষ আছে, অনর ঘরত্তু হানা হাই যাইয়রে, শক্তি আইয়রে, জেনার রাস্তার মাঝে শামিল অদ্দে মানুষ আছে। অনর বাফর মেলা হাই, অনর মা মসজিদে, ভাই মসজিদে, দুলাভাই মসজিদে, বাফ মসজিদে, ইতারার মেলা হাই। এন মানুষ আছে, রাতি অইলে চুরি গরিবল্লা শক্তি জোগাড় গইজ্জে, ডাহাতি গরিবল্লা শক্তি জোগাড় গইজ্জে, তাস খেলাইবল্লা শক্তি জোগাড় গইজ্জে, নিশা হাইবল্লা শক্তি জোগাড় গইজ্জে, দে এন্দিল্লা মানুষ মেলা হাইতো যার নে নাকি ন যার? কিন্তু মেরে মুহতরম দোস্ত বুজুর্গ, ফেহানা যেত্তে গইজ্জে আবার অনর বাফর মেলা, অনর দাদার মেলা, নানার মেলা খতম অই গিয়ই, ইনর আর কিছু বাকি থাকিতো ন। ও দুনিয়ার মুসলমান, অনে যদি উগ্গুয়া তালেবে এলমর ফেডর ভিতরে যদি এক লোকমা যদি হানা ফেলাই ফাইজ্জো দে অইলে, তালেবে এলম ইবা যদি মুহাদ্দিস বইন্নে, মুফতি বইন্নে, তালেবে এলম ইবা যদি হাফেজে কুরআন বইন্নে, আলেম বইন্নে, ইমাম বইন্নে, খতিব বইন্নে, ইবা যতদিন নামাজ ফরা, ইবার হায়াতে যতদিন ফইজ্জন্ত থাকে, অনর ফুয়া ইবা মুফতি মুহাদ্দিস বনি, মানুষরে দাওয়াত দেদ্দে, হাদিস ফরাদ্দে, যতদিন হাদিস ফরাইবো, যেদিন তালেবে এলম বাইর গরিবো, যতদিন তালেবে এলম বাইর গরাত থাকিবো, ইতারা মৌলানা সাব অইয়েরে যতদিন আলেম বাইর গরিবো, অর্থাৎ এক হতায় বুঝাইতো চাইলে মউত ফইজ্জন্ত অনর মা বাবার কবরর মাঝে সওয়াব জারি থাকিবো, আলহামদুলিল্লাহ। লা ইন্তেহা। মাদ্রাসাত সদকা গরন মানি তালেবে এলম অক্কলরে, সগি ফন্না ফরদ্দে ইতারারে সদকা গরন মানি লা ইন্তেহা, যিয়ানর হনো শেষ নাই। সদকায়ে জারিয়া একেবারে জাত, একেবারে কিয়ামত কায়েম অন ফইজ্জন্ত সদকা যদি জাত থাকে দে অইলে মা বাফ ইনরে আল্লাহ কবরর ভিতরে মাফ গরিবো নাকি ন গরিবো যে? আজিন্না বিন্না যদি সওয়াব জাত থাকে দে অইলে, সদকায়ে জারিয়া যদি জাত থাকে দে অইলে, ইতারার কবররে নুরান্বিত গরিবো নাকি ন গরিবো যে? এতল্লা মেরে মুহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন, বর্তমান সময় সদকা গরনর আলা দরজার জাগা, সবচাইতে দামি জাগা। কুর্তা ফিন্দে দে যারা দ্বীনর খেদমত গরের, মসজিদর খেদমত গরের, মাদ্রাসার খেদমত গরের, এন্দিল্লা মরকজত খেদমত গরের, মেরে মুহতরম দোস্ত বুজুর্গ, দ্বীন বকা রাকে দে যেদুন সেন্টার অক্কল আছে, মসজিদর ভিতরেও দ্বীন বকা রাকা যায়, মাদ্রাসার ভিতরেও দ্বীন বকা রাকা যায়, হেফজহানা গইল্লে এড়েও দ্বীন বকা রাকা যায়। মেরে মুহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনর এলাকার মহল্লার ইমাম সাব, যিবা অনরে ফত্যেক বছর কোরবানর সময় কোরবানির মসলা বয়ান গরে, এদুন টিঁয়া থাকিলে কোরবান ওয়াজিব অ, এদুন টিঁয়া থাকিলে হজ ফরজ অ, এদুন টিঁয়া থাকে দে অইলে মানুষ ইবাত্তুন সদকা দিয়া ফরে, মানুষ ইবাত্তুন এন্দিল্লা ঈদর দিন সদকা দিয়া ফরে, সদকাতুল ফিতির আদায় গরা ফরে, আজিন্না বিন্না উমরার হতা বয়ান গরের, আজিন্না বিন্না হজর হতা বয়ান গরের, আজিন্না বিন্না কোরবান দঅনর হতা বয়ান গরের, আজিন্না বিন্না জাকাত দঅনর হতা বয়ান গরের। 1 বছর ন, 20 বছর ফইজ্জন্ত ইমাম সাব ইমামতি গরে। আজিয়া 20 বছর গিয়ে দে অনরার সমাজর মানুষ অলরে মসলা বুঝাই দিয়ে, অনরা মসলা বুঝিয়রে 20 বছর ফইজ্জন্ত অনে কোরবান গর। যে মানুষ এই মিম্বরত বই বইরে 10 বছর, 15 বছর, 20 বছর ফইজ্জন্ত কোরবানর মসলা বয়ান গইজ্জে, ইবায় হনদিন উগ্গুয়া ছাগলর গলার মাঝে ছুরি ডলাই ন ফারে। মেরা মোহতারাম দোস্ত বুজুর্গ, অনে যদি এলাকার মানুষ অন দে অইলে, ফয়সাওয়ালা মানুষ অন দে অইলে, অনে কোরবান উগ্গুয়া ন, বড় উগ্গুয়া গরু ন গইল্লে অনত্তুন মন ন জুড়া। ও দুনিয়ার মুসলমান, অনে গুরা বড় উগ্গুয়া গুরা কোরবান দিবার সময় মাঝে অনর মহল্লার ইমাম সাবর নামে এক ভাগ কোরবান দিবা। 10 ছঅল অন দে অইলে উগ্গুয়া ছঅল ইমাম সাবরে হাদিয়া দিবা। যিবা আঁরারে আজিয়া 10 বছর, 15 বছর ফইজ্জন্ত কোরবানর মসলা বয়ান গরি আইয়ের আল্লাহ। কোরবানর মসলা বয়ান গরের, কিন্তু নিজে হনদিন কোরবান দিবার তাকত ন অয়। ইমাম অলে, খতিব অলে, মসজিদ মাদ্রাসার মাঝে মুহাদ্দিস অলে, মুফতি সাব অক্কলে কোরবানর মসলা বয়ান গরে, মানুষ অলরে শিক্ষা দের, দিলে দিলে তমন্না থাকে, আল্লাহ, আর হতদিন ফইজ্জন্ত কোরবানর মসলা বয়ান গরার রাকিবা? আয় আল্লাহ, আর হতদিন ফইজ্জন্ত উমরার হতা বয়ান গরার রাকিবা? আয় আল্লাহ, আর হতদিন ফইজ্জন্ত অনর কাবা ঘরর চিত্ররে ধরি ধরি বয়ান গরার রাকিবা? এবার আঁরা হইতে হইতে আঁরারে এক্কা কোরবান দিবার সুযোগ দঅ। আঁরা হইতে হইতে আঁরারে এক্কা অনর কাবা ঘর দেখিবার সুযোগ গরি দঅ। হায় আল্লাহ, এতদিন ফইজ্জন্ত মক্কা মদিনার মিক্কা চাই চাই থাকিতাম আল্লাহ। হাজি অলে সাদা হঅর বেড়াই বেড়াই এরা বিমানত উডে দে দেখিলে ফরান মুচরি উডে আল্লাহ। হায় আল্লাহ, হজ গইত্তো যাইলে কি ফজিলত আছে, ইন মানুষর সামনে বয়ান গরাত থাকিতাম আল্লাহ। হায় আল্লাহ, উমরা গইত্তো যাইলে কি ফজিলত, ইনর হতা বয়ান গরাত থাকিতাম আল্লাহ। হায় আল্লাহ, কাবা ঘরর গেলাফ ধরি হাঁদিলে কি ফজিলত আছে, ইনর হতা বয়ান গরাত থাকিতাম আল্লাহ। হায় আল্লাহ, হাজরে আসওয়াদরে চুম্মা দিলে কেন ফজিলত আছে দে, গুনাহ বেয়াগ্গুন মাফ অই যাইবো দে, ইনর হতা বয়ান গরাত থাকিতাম। আল্লাহ, সাফা মারওয়া দৌঁড়িলে কেন অইবো দে, ইনর হতা বয়ান গরাত থাকিতাম। অনর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে মুবারকত তিয়াই আল্লাহর নবীরে সালাম দিলে কি ফজিলত আছে দে, ইয়ানর হতা বয়ান গরাত থাকিতাম। জমজম কুফর সামনে যাই জমজমর ফানি গালত দিলে কি ফজিলত আছে দে, ইনর হতা বয়ান গরাত থাকিতাম আল্লাহ। আর হতদিন মুখে আজি বয়ান গরাত থাকিবা, আর হতদিন মুখে আজি চাআত রাকিবা আল্লাহ? আয় আল্লাহ, মেহেরবানি গরি আঁরারে জীবনে একবার অইলেও অনর মক্কা মদিনা জিয়ারত নসিব গরি দঅ। এন হইয়রে হাঁদের দে ইমাম অল, খতিব অল, যদি অনে হাঁদের দে ন দেখিতো লাইগ্য, যদি অনে ফুনের দে হঅর দে ইয়ান ন দেখিতো লাইগ্য, ও এলাকার ধনী মানুষ অল, অনর ইমাম সাব, খতিব সাব, মুহাদ্দিস সাব, মুফতি সাব, মাদ্রাসার মাঝে দরস গরার দে, এন এন কিছু নেককার উলামায়ে কেরাম অক্কল আছে, যারার এলমর ফুক আছে, যারার আমলর বরকতে আল্লাহ পাক রব্বুল আলামিন ফুরা ক্যাম্পর ভিতরে আল্লাহ তাআলা শান্তির বার্তা ফোঁছাই দিয়ে, আলহামদুলিল্লাহ। এন শান্তির সাথে নীরবে চলের। শুধু উলামায়ে কেরাম অক্কলর এলমর বরকতে, তবলিগি সাথী অলর কদমর বরকতে, উলামায়ে কেরাম অক্কলর জবানর আসরর বরকতে, দায়ী অক্কলর দাওয়াত দের দাওয়াতর বরকতে, মসজিদ মাদ্রাসার মাঝে আজিন্না বিন্না তালিম চলের, মুহাদ্দিসিনে কেরাম অক্কল, মুফতিয়ানে কেরাম অক্কল, বুখারী, মুসলিম, তিরমিজি, আবু দাউদ, নাসাই শরীফ, ইবনে মাজাহ শরীফর দরস দেদ্দে, ইনর বরকতে আল্লাহ তাআলা, আল্লাহ এহন জমিন চলের দিয়ানর মাঝে আল্লাহ তাআলা শান্তির বার্তা নাজিল গইজ্জে নাকি ন গইজ্জে? এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, সবচাইতে দামি জাগা, সদকা গরনর জাগা, যেড়ে দ্বীন চলিবো, যেড়ে আঁর ইমান ফরিষ্কার গরিবো, জাগা ইয়ানর মাঝে খরচ গরিদ্দে অইলে সবচাইতে বড় সদকা। এতল্লা হদ্দে, أنفقوا مما رزقناكم من قبل أن يأتي يوم لا بيع فيه ولا خلة ولا شفاعة والكافرون هم الظالمون. ও দুনিয়ার মুসলমান, আল্লাহ পাক রব্বুল আলামিন ফরমান, يا أيها الذين آمنوا أنفقوا। ও ইমানদার মানুষ অল, তোঁয়ারা দান খায়রাত গরো, সদকা খায়রাত গরো। এন এক্কান দিন আইবার আগে, لا بيع فيه ولا خلة। যেদিন হনো একজন আরেকজনর লাই সুপারিশ ন চলিবো, হনো বেচাকিনা চলিতো ন, এডে হনো দিন একজন আরেকজনরে কি হদে বাঁচাইবার লাই সুযোগ ফাইতো ন। এন এক্কান দিন যেদিনর মাঝে হনো ঘুষ ন চলে, সুদ ন চলে, একজন আরেকজনর লাই টিঁয়া ভাঙি দিয়া, আমল ভাঙি দিয়া, সময় ন চলিবো দে হালতর মাঝে তোঁয়ারা এ দিন ইয়ান আইবার আগে আগে তোঁয়ারা আল্লাহর রাস্তার মাঝে দান গরো, সুবহানাল্লাহ। এতল্লা আল্লাহ হদ্দে, أنفقوا مما رزقناكم من قبل أن يأتي أحدكم الموت। মউত আইবার আগে আগে দান গরো, সদকা খায়রাত গরো। কিছু মানুষ অলে মউতর হালত দেখিয়রে, মরি যাইবো দিয়ানর অবস্থা বুঝিয়রে, আঁত্তুন উত্তরর বিল, দইনর বিল, ফুকর বিল, ফছিমর বিল যিন আছে, ইন এক্কা বড় মাদ্রাসাত সদকা গরি আইয়ো গই, এক্কা অক্ফ দি আইয়ো গই। এন হইরে হদুন মানে বিছানা মা লর হার দে মাইনষে, এতে মউত যেত্তে দেহা যা, আজরাইল আলাইহিস সালাতু ওয়াস সালামর অবস্থা যেত্তে একটু দেহা যা, তহন হদ্দে কি, আঁর অমুক উত্তরর বিল, দইনর বিল এক্কা যাইয়েরে এক্কা হড়ে দি আইয়ো গই, মাদ্রাসার নামত লেখা দি আইয়ো গই। আল্লাহ হদ্দে, এন্দিল্লা সদকা ইন আঁই কবুল গইত্তাম ন। মানুষর গরগরা যেত্তে শুরু অই যাগই, মউত যেত্তে হাঁছে আই যাগই, মউতর হালত দেখিয়েরে, ইবা আর বাঁচি থাকিবো দে ইয়ান যেত্তে ইবাত্তু একিন নয়, বুঝে আঁই আর ন থাকিয়ুম বাঁচি, ইয়ান যেত্তে ইবাত্তু বিশ্বাস আই যাগই, তহন হদ্দে কি সদকা গরো, দান গরো, এ গরো, সে গরো। আল্লাহ হদ্দে আঁই সদকা ইবার কবুল গইত্তাম ন। আল্লাহ হদ্দে, أنفقوا من قبل أن يأتي أحدكم الموت। ও দুনিয়ার মুসলমান অল, দান গরো, সদকা খায়রাত গরো, অনর মউতর হালত আইবার আগে আগে। কিয়ল্লা হইতারনে, এ মউতর যেত্তে দেখিবো, মানুষ অলে দুইয়ান জিনিসল্লা, হয়েক্কান জিনিসল্লা আশা গরে দে, এর ভিতরে দুইয়ান জিনিস, এক্কান অইলে, আয় আল্লাহ, আঁরে এক্কা গরি সময় দঅ, আঁই এক্কা فأصدق। আঁই এক্কা আবার বেশি বেশি কি গরি আইস্যুম? সদকা গরি আইস্যুম। হওয়ান গিয়ে দিয়া এক্কান। 2 নম্বরর মাঝে অইলে, وأكن من الصالحين। আয় আল্লাহ, অনে যদি আঁরে সুযোগ দঅ, দিলে সদকা তো গইজ্জুম তো গইজ্জুম, আরো আঁই নেককার মানুষ অক্কলর ভিতরে শামিল অই আইস্যুম, সুবহানাল্লাহ। তইলে নেককার মাইনষর সুহবত আর সদকা, এই দুইয়ান জিনিস মউতর হালতর মাঝে মানুষ অক্কলত্তু অইন্য জিনিস খেয়ালত আইলেও কিন্তু এই দুইয়ান জিনিস বলে বারবার আত থাকিবো। হায়রে, আঁই এক্কা গরি সময় ফাইতাম, সদকা গরি আইতাম, সদকার ফজিলত দেখাইতো, সওয়াব দেখাইতো। আরেক্কা সময় ফাইতাম, সদকা গরি আইতাম, আরেক্কা সময় ফাইতাম, মাদ্রাসাত যাই তালেবে এলম বনি আইতাম, আরেক্কা সময় ফাইতাম, ইমাম সাব লই দুস্তিগিরি গরি আইতাম, আরেক্কা সময় ফাইতাম, মুহাদ্দিস সাব লইয়েরে, মুফতি সাব লইয়েরে এক্কা দুস্তিগিরি গরি আইতাম, বন্ধুত্ব গরি আইতাম। আল্লাহ কিয়ামতর মাঠত যদি ফুছার গরে, হইত ফারিবান, আল্লাহ, আঁত্তু হনো আমল নাই। কিন্তু আঁই মুফতি সাব, মুহাদ্দিস সাব, ইমাম সাব, খতিব সাব, মাদ্রাসার তালেবে এলম অক্কল এবং উস্তাদ অক্কল লইয়েরে আঁই এগ্গুয়া বন্ধুত্ব গইজ্জিলাম, আল্লাহ, আঁত্তু আর হনো আমল নাই। আল্লাহরে এন্দিলা এক্কান হতা হইবার সুযোগ ফান। وأكن من الصالحين। আয় আল্লাহ, আঁরে এক্কান যদি সুযোগ দঅ দইলে, আঁই সদকা গরি আইস্যুম, আর আঁই নেককার মানুষ অলর ভিতরে শামিল অই আইস্যুম। এই দুইয়ান জিনিসল্লা মানুষ বেশি দিলর মাঝে তমান্না ওলা বই থাকে। এবার দেখো, ক্যাম্পর মানুষ অইলেও কিন্তু আল্লাহ পাক রব্বুল আলামিন এমন ফুসাওয়ালা অইয়্যে, কেউ হারামি তরিকালো ফুসা হামার, আর কিছু হালালি তরিকালো ফুসা হামার। ক্যাম্পর জমিনর ভিতরে এডে যদি সরকারর গনা অনুযায়ী 12 লাখ, 13 লাখ রোহিঙ্গা মুসলমান যদি ক্যাম্পর ভিতরে থাকে দে অইলে, রিফিউজি বইন্যে, 12 লাখর ভিতরে হমত 1 লাখ মানুষ, হমত হ লাখ যে? হমত 1 লাখ ফইয্যন্ত মানুষ, অনে যদি হিসাব গরি চন, হমত 1 লাখ মাইনষত্তুন হজ ফরজ অইয়ে দে এন্দিলা মানুষ লগত ফাইবা ন। হ লাখ যে? 13 লাখর ভিতরে হমত 1 লাখ ফাইবান। এব্বে 1 লাখত্তু আধা লাখ বাদ দিলে হমত 600 মানুষ। কি হদে? অনে অর্ধ লাখ, 50,000 ফইয্যন্ত অনে মানুষ ফাইবান দে, যিনত্তুন এদুন টিঁয়া অই গিয়ই, যে টিঁয়ায়ে অনরার কি ফরজ অই গিয়ই? হজ ফরজ অই গিয়ই। আছে নাকি নাই যে? আবার এদুন মানুষ ফাইবান, 12 লাখর ভিতরে হমত 10 লাখ মানুষ, গুরা এদ্দে বুড়া বাদ দিলে, আরো 2 লাখ বাদ দন, হমত 8 লাখ মানুষ অনে এন্দিলা ফাইবান, যিনি উমরা গরিয়েরে আবার আই ফারে দে এদুন ফোসাওয়ালা, শক্তিওয়ালা বইন্যে। এহন তো বেশি টিঁয়া হরচ ন অর, 1,30,000 টিঁয়া দি উমরা গরা যা। 1,30,000 টিঁয়া হরচ গইল্যে, পাসপোর্ট থাকিলে, বেগ্গুন ঠিকঠাক থাকিলে উমরা গরা যা। যদি আরকানর মুসলমান অক্কল যদি উমরা গইত্তো যাই ফাইত্তো, আঁর মনে হয় আরকানর মুসলমান অক্কল ক্যাম্পর ভিতরে যুন আছে, এ ক্যাম্পর ভিতরত্তু হমত 8 লাখ মানুষ উমরা গরিবল্লা তৈয়ার অইতো ইনশাআল্লাহ। আল্লাহ এদ্দুর ওসাআত দিয়ে মানুষ অক্কলরে। এন্দিলা ফোসাওয়ালা মানুষ অইয়ে না নাকি ন যে? যারা ছোডত্তু ছোড ব্যবসা গরের, আলহামদুলিল্লাহ, এর ভিতরে হালালি ব্যবসা গইল্লে গরক, হারামি ব্যবসা গইল্লে গরক, হারামি গিনর হতা তহন আঁরাত্তু আনা ন ফরের। আবার ইয়া এক্কান বাইরে লই যাবি ধরি। হালালি যারা ব্যবসা গরের, যারা হালালি ব্যবসা গরের, ব্যবসা গরের দে ইবা আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, হালালি ভাবে ব্যবসা গরের দে ইবা, এদুন টিঁয়ার মালিক বইন্যে, যেদুন টিঁয়া দিয়েরে ইবা মক্কা মদিনাত্তু ঘুরি, উমরা গরি আইত ফারে। এব্বে হমত 1.5 লাখ টিঁয়া, বাংলা টিঁয়া 1.5 লাখ টিঁয়ার মালিক নাই দে এন্দিলা হনো দোয়াইন্না নাই ফানলা আশা গরি। তইলে ইয়ান বুঝাইবল্লা চাইদ্দে মেরে মোহতরম দোস্ত বুজুর্গ, বেগ্গুনর আতর মাঝে ফইসা আছে, আল্লায় দিয়ে, আল্লাহর রহমতর নজরে চাই, মহাব্বতর নজরে চাই, আল্লায় বেগ্গুনরে ফইসার মালিক বানাইয়ে। ও দুনিয়ার মুসলমান অল, কিছু মানুষ অলে এহনো ফইয্যন্ত জেহেনর মাঝে কি রাইক্যে হই ফারে নে? অদে আঁরা তো মুসাফের, আঁরা এডে হনো হষ্ট গরি, হিজরত গরি জীবন হাডাইর। এডে আঁরাত্তুন কি আবার সদকা হায়রাত বাজে, আঁরা সদকা হাইদ্দে এডে আঁরা হন্দু দির। হন্দু সুন্দর যে হলস। মাদ্রাসাওয়ালা যাইলে, ও বাজি অল, দ্বীন কায়েম রাখিবল্লা মাদ্রাসারে কায়েম রাখো, মাদ্রাসারে মজবুত বানো। উস্তাদ অক্কলর বেতনর ব্যবস্থা নাই, উস্তাদ অলর ফুজ্জিন হাঁদের, মাদ্রাসা ফেলাই ন যাগই, 1 মাস বাকি, 2 মাস বাকি, বেতন নাই, মক্তব বন্ধ অই যারগই, মসজিদ বন্ধ অই যারগই, মাদ্রাসা বন্ধ অই যারগই, বেতন ন ফাদ্দে নমাজ ফরিয়া ফা ন যার, মক্তব ফরিয়া ফা ন যার। তোঁয়ারা এক্কা দ্বীনরে সদকা, দ্বীনরে নসরত গরো, إن تنصروا الله ينصركم। আল্লাহর দ্বীনরে নসরত গরদ্দে অইলে আল্লাহর ওয়াদা, আল্লায়ে অনরারে নসরত গরিবো, আলহামদুলিল্লাহ। এন হই দান গইত্তো যাইলে, আঁরা দহরাত হাই জীবন হাডাইদ্দে, এডে আবার আঁরা সদকা হন্দু দিমু? কেন সুন্দর তাল চ। মেরা মোহতরম দোস্ত বুজুর্গ, উলামায়ে কেরাম অক্কলে মানুষর দরবারত যাইয়েরে যে চাঁদা গরে, মেরা মোহতরম দোস্ত বুজুর্গ। ও দুনিয়ার মুসলমান অল, আঁই এদ্দে অনত্তুন বোর্ডিংঅর হবর লইয়েরে, ফাইজ্জা মানুষ বেগ্গিনত্তুন মিটিং মিছিল গরিয়েরে, মসজিদর মাঝে মশওয়ারা গরিয়েরে, বেগ্গুনত্তুন মাসে মাসে মাদ্রাসার বোর্ডিংঅরে তাজা রাখা ফইত্তো দে হালতর মাঝে। আঁরার এলাকার মাঝে এক্কান বড় মাদ্রাসা আছে, এই বড় মাদ্রাসার মাঝে মাসে 1.5 লাখ, 2 লাখ টিঁয়ার ধরো হরচ, মাসে 5 লাখ টিঁয়ার ধরো হরচ, 200 ফইয্যন্ত, 150 ফইয্যন্ত ছাত্র বোর্ডিংঅর মাঝে হানা হা, এ ফুজ্জিয়াইন্দর বোর্ডিং কেনে চলের? মাসে 1.5 লাখ টিঁয়া বেতন মিলাই ন ফারের, 1.5 লাখ টিঁয়া চইলর বস্তা, গরুর গোস্ত, মাংস, গরুর গোস্ত, মাছ কিনিবল্লা 1.5 লাখ টিঁয়া ফইয্যন্ত টিঁয়ার হন্তু ব্যবস্থা? বোর্ডিং যদি বন্ধ অই যাগই, ছোড ছোড বাইচ্চা অক্কল, গরিব মাইনষর ফোয়াইন অক্কল, যিনে বোর্ডিংঅর মাঝে হাইবো হইয়েরে নাম দিয়ে, ইতারার হানা গালর মাঝে যদি হানা ন উডেদ্দে অইলে, হালিয়া বিন্না মাদ্রাসাত্তুন ঘরত ন যাইবোই নে? আঁরা বেগ্গুনত্তুন জিম্মা, অনে হনে হ বস্তা চইল দিবা হ, হ কেজি তেল দিবা হ। এন হইয়েরে এলাকার মানুষ অলত্তুন মহাব্বতর নজরে তকসিম গরি গরি, ভাগ গরি গরিয়োরে মাদ্রাসার মাঝে মাসে মাসে হানা ফোঁছাই দিয়া ফইত্তো দে হালতত আঁই এদ্দে অনে ন দিদ্দে এতল্লাই উলামায়ে কেরাম অক্কল অনর ঘরে ঘরে, মসইতে মসইতে, বলকে বলকে, জাগা জাগা, দোয়ানে দোয়ানে মাদ্রাসার চাঁদার দাওয়াত দের নে নাকি ন দে? মেরে মোহতরম দোস্ত বুজুর্গ, হদুনে এতেরাজ তুলে হদে, দুনিয়ার মাঝে মাগন্নান হডে আছে, মাগি মাগি কেনে মাদ্রাসা চালাইবো? মেরে মোহতরম দোস্ত বুজুর্গ, ও দুনিয়ার মুসলমান অল, ইন মাগিতো আইস্যে দে ন, ইন মাগিতো আইস্যে দে ন। ইতারা মানষর ঘরর মাঝে হাজ গইল্লে, ডেইলি হাজ গইল্লে 500, 700, 800 টিঁয়ার ধরে টিঁয়া ফাইবো না নাকি ন ফাইবো? কিন্তু উগ্গুয়া মৌলানা সাব চাঁদা গইত্তো আইস্যে দে, মৌলানা সাবর ফোঁয়ারে ফোয়াইন আছে 10 জন, মৌলানা সাব সহ হতজন? 11 জন। 11 জন অনর ঘরর মাঝে চাঁদা গইত্তো আইস্যে, সারা দিন মেহনত গরিয়োরে 11 জনে দুই বস্তা, তিন বস্তা চইল ন ফা, যিনর দাম 5000, 6000 টিঁয়া ফইয্যন্ত ন আইয়ে। কিন্তু 11 জনে যদি হাজ গইত্তো, 11,000 ফাইতো না নাকি ন ফাইতো? 11 জনে চাঁদা গইল্লে হতন ফাইতো? এব্বা হমত ফাইলে 11 জনে যদি বার কুলে যদি হাজ গইত্তো, হ টিঁয়া ফাইতো? 11,000 টিঁয়া ফাইতো। হতার উঅরে হতা এরিয়া। 11 জনে যদি মেহনত গরি হাজ গরেদ্দে অইলে 10,000 টিঁয়া ন ফাইতো? কিন্তু এহন চাঁদা গরি ফাইতো হতন? 6000, 5000। তইলে 11 জনে মেহনত গইত্তো বুলি, অথচ চাঁদা গরিবার সময় যে নলার ফাঁস এদ্দে ফুয়াই যাগই, কি ফুয়াই যাগই যে? নলার ফাঁস এদ্দে ফুয়াই যাগই, গাল গলে গই, হাইতো ন ফা, লইতো ন ফা। ফান তো আগে বই বই আষ্ট ন কিলি হাইতো হুজুরে। এহন দুঁরাদুঁরির মাঝে ফানর কিলি গুঁড়া কি হঅ দে, 2-3 ঘন্টা বাদে উগ্গুয়া কিলি ফানর কিলি জুরাইতে মুশকিল অই যায়। ইদুন কষ্ট গরি ফোয়াইন সোয়াইনদরে লইয়েরে মানষর ঘরে ঘরে দাওয়াত দিয়ে দে, চাঁদার দাওয়াত দিয়ে, ইতারা মেহনত গরি ফাইয়ে দে 5000। কিন্তু মানষর ঘরর মাঝে হাজ গইত্তো 5000, হনকিয়ার ঘরে যে এরে গুলামি গইত্তো, হাজ গইত্তো, 10,000 টিঁয়া ফাইতো। তইলে ইতারা কি বেকুফ দে নাকি চালাক দে? 10,000 টিঁয়া বাদ দিয়োরে গেলে 5000 টিঁয়া লই দৌড়াদৌড়ি গরের। ও দুনিয়ার মুসলমান অল, উলামায়ে কেরাম অক্কলে আকলে যে জিনিস্সান অনরার সামনে বয়ান গরে, আলেম অলর চোকর দেখাই অইলদে দূরবীনি, 5 বছর ফরে কি অইবো? অনর ফুজ্জিয়ান হন হালতত ফরিবো? অনর ফুজ্জিয়ান কি বেদিনি বনিবো নাকি দিনদার বনিবো? ইন বেগ্গুন বুঝিয়োরে উলামায়ে কেরাম অক্কলে বাতেল অলর সাথে মোকাবেলা গরে। ও দুনিয়ার মুসলমান অল, এহন যদি অনত্তু বুঝন ন আইয়েদ্দে অইলে, উলামায়ে কেরাম অক্কলে এক্কান এক্কান বিষয় ওয়াজর মাঝে লটকি ধইজ্জিল্লে, এক্কান এক্কান বিষয় লইয়েরে টানি ধইজ্জিল্লে, ইন আজিয়া অনত্তুন বুঝন ন আইলেও 3 বছর, 5 বছরর মাথাত যাইয়েরে বুঝনত আইবো। ও দুনিয়ার মুসলমান অল, ফকিহুল মিল্লাত মুফতি আব্দুর রহমান সাব হুজুর রহমতুল্লাহি আলাইহি, বাংলাদেশর একজন বড় মুফতি সাহেব, যিবার হাজার হাজার ছাত্র অল দুনিয়ার মাঝে জীবন হারার। এত বড় মুফতি বাংলাদেশর জমিনর মধ্যে আর ন গুজরে, এত বড় মুফতি। ইবায় বাতেল অক্কলর দরমিয়ান বাতেল অক্কলর হতারে এমন ভাবে তুলি ধরিতো, হুজুর যেতদিন জিয়াতা আছে এতদিন ন বুঝে। হুজুর দুনিয়াত্তুন এন্তেকাল অনর ফরে বেগ্গুনত্তুন বুঝনত আইয়ের। আঁরার হুজুর অলে যে বিষয়গিন মাহফিলর মাঝে ধরি থাকিতো, আসলে ইন আঁরা আগে ন বুঝি, আঁরাত্তুন এহনত বুঝনত আইয়ের। ইয়া মেরে মোহতরম দোস্ত বুজুর্গ, উলামায়ে কেরাম অক্কলে হেদায়েতর নজরে চায়, এলমর নজরে চায়, অনর ফুজ্জিয়াইন্দরে নাজায়েজ তরিকাত্তু বাঁচাইবল্লা যে নসিহতগিন অনরার সামনে বয়ান গরি যা, যদি অনত্তুন এহন বুঝনত ন আইলেও, অনত্তুন বেহা বেহা মিক্কা লাগিলেও, 5 বছর, 6 বছরর মাথাত যাইয়েরে বুঝি ফারিবা, মৌলভী সাবে সহি হইয়ে না নাকি নাজায়েজ তরিকা লই হইয়ে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, উলামায়ে কেরাম অক্কলর আকল নষ্ট ন, আকল ফরিষ্কার। কোরআনর আকল, হাদিসর আকলর সামনে দুনিয়ার হনো আকল নাই। কোরআনর ব্রেইন, হাদিসর ব্রেইনর সামনে হনো ব্রেইন নাই। কোরআনর সিয়াসত, হাদিসর সিয়াসতর সামনে হনো সিয়াসত নাই। এতল্লাই মলই অল 10 জন, উস্তাদ সহ 11 জন, চাঁদা গইত্তো যাইয়েরে ফাইয়ে দে 5000 টিঁয়া, মাইনষর ঘরর মাঝে হাজ গইত্তো বুলি, যে হষ্টগিন এডে দুঁরাদুঁরি, ফাহার ওর মিক্কা নিচে দুঁরাদুঁরি গরি মাইনষর ঘরত দাওয়াত দিয়ে, ইত্তুন আরো এদ্দক হষ্ট যদি গইত্তো, 10,000 টিঁয়াত্তুন আরো বেশি টিঁয়া ফাইতো। কিন্তু ইয়ান ন গরি ইয়ান কা গইজ্জে? মেরা মোহতরম দোস্ত বুজুর্গ, এন এন গরো, আঁই এদ্দে অনর সামনে আছি, অনর ডান্ডাত্তু, বান্ডাত্তু, উত্তরডাত্তু, দইন্ডাত্তু, অনর ফাআরর উঅরে, ফাআরর নিচেদ্দু, অনর মন্তুদ্দু, অনর ফিছত্তুন। এন এন ঘর আছে, যে ঘরে বছর ফুরাই যারগই দে, 500 টিঁয়া আল্লার রাস্তার মাঝে সদকা ন গরে। এন এন ঘর আছে, যে ঘরর মাঝে হনদিন, যে ঘরর ফুজ্জিয়াইন্দর হানর মাঝে হনদিন মাদ্রাসার নাম ন ফুনে, যে ঘরর মাঝে হনদিন মসজিদর নাম ফুনা ন যা, যে ঘরর মাঝে হনদিন তালেবে এলম অলর কদম ন দে। মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহ তাআলা তালেবে এলম অলরে এন্দিল্লা, এন্দিল্লা রূপ দিয়রে ফয়দা গইজ্জে, যে তালেবে এলম অনর গাঁডার দুয়ারে যাইয়রে ফলানা মাদ্রাসাত্তুন চাঁদা গইত্তে আইস্যে এন হ। এই তালেবে এলম ইবা অনর গাঁডার দুয়ারে ঠেং দঅনর ফরে ফরে অনর বিড়াত্তুন সমস্ত হারাফ জিনিস বেগ্গুন বাইর অই গিয়ে, সুবহানাল্লাহ। তালেবে এলম অক্কলর সম্পর্কে ফজিলত বয়ান গরের, মেরে মোহতরম দোস্ত বুজুর্গ। কবরস্থানর ডাহাত্তুন আঁডি যাইবার ফরে ফরে যেতক্ষণ ফইজ্জন্ত কবর ফার ন অ, ততক্ষণ ফইজ্জন্ত আল্লাহ তাআলা হক্কানি আলেম অল, বুজুর্গানে কেরাম অক্কলর উসিলায়, তালেবে এলম অলর উসিলায় কবরর আজাবরে বলে তিয়াগারে রাখিবো, সুবহানাল্লাহ। এতল্লা হদ্দে, ফরইন্না ফুয়াইন ফাইলে, শুক্কুবার দিন, বিশুবার দিন সময় উগ্গা ফাইলে, এক্কা আতত ধরি নাস্তা ফানি হাবাই, এক্কা ফুয়ারে তোঁয়ার বাফর কবর জিয়ারত গরাইতে লই যাইয়ো। এ তালেবে এলম ইবার বরকতে যেতক্ষণ ইয়াত থাকিবো, আল্লাহ এতক্ষণ ফইজ্জন্ত কবরর আজাবরে মাফ গরি দিবো, আলহামদুলিল্লাহ। এ তালেবে এলম ইবা তোঁয়ার ঘরত গিয়ে দিয়ে চাঁদা গরিবল্লা, তুঁই চাঁদা দঅ ন দঅ ইয়ান আইদ্দে দূরর হতা। কিন্তু তোঁয়ার ঘরর মধ্যে কদম দিয়ে আল্লাহ এক কদমর বরকতে তোঁয়ারে হদ্দুর মুসিবতত্তু আল্লাহ হেফাজত গইজ্জে হইতা। মেরে মোহতরম দোস্ত বুজুর্গ, হনদিন 500 টিঁয়া, 50 টিঁয়া, বড় মাদ্রাসার বালুহালি বড় মাদ্রাসা যিয়ান নামি দামি মাদ্রাসা, ইয়ানত যাইয়েরে 500 টিঁয়া হনদিন বান বক্সত গলাই ন দে, 500 টিঁয়া বোর্ডিংত হরচ গরিবল্লা ন দে, উস্তাদ অলর বেতন দিবল্লা ন দে, 500 টিঁয়ার হনদিন এক জোড়া হঅর কিনি ন দে, এক জোড়া সেন্টার কিনি ন দে। এন এন ঘর, যে ঘরর মাঝে সদকা ন গরনর হারনে আল্লার আজাব অল বলে মানুষ অলর মাথার উঅত্তুন ফাআরর মতো গরিয়রে ঘুরাত থাকে। মিউলা যেন্দিল্লা ঘুরে, মেরে মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনে চোখে ন দেখিলেও মানুষ অলর মুসিবত যিয়ান আছে ইয়ান বলে মাথার উঅরে ঘুরে। মানুষ যখন সদকা গরা শুরু গরে, আল্লাহ তাআলা মিউলা যেন্দিল্লা ফানি বানাই ফেলা, মানুষ ইবার মুসিবতরে এন্দিল্লা ফানি বানাই ফেলা। ও মা অল, অনরার ঘরর দরবারর মাঝে মাদ্রাসার দাওয়াত দিতে আইস্যে, অনে হনদিন 500 টিঁয়া, 50 টিঁয়া আল্লার রাস্তার মাঝে সদকা ন গরন। তালেবে এলম অল বছরে একবার দুইবার অনর দরবারত আইস্যে, মৌলানা সাব একবার দুইবার অনর দরবারত আইস্যে, অনর ঘরর মাঝে হই বুলিয়রে 1 কেজি চাউল, আধা কেজি চাউল বাইর গরনর ফরে ফরে, এ সদকা ইয়ানর উসিলায় অনর মুসিবতরে ফানি বানাই দি ফেলাই, আলহামদুলিল্লাহ। মাথার উঅরে ফরি তোঁয়ারে ফানি বানাই ফেলাই বলে চাইল দে এন্দিল্লা এক্কান মুসিবত। আল্লায়ে উলামায়ে কেরাম অক্কল তোঁয়ার ঘরর মাঝে কদম দিয়রে, তোঁয়ার ঘরত্তু যেতে কিছু বাইর গইজ্জে, বাইর গরা ইয়ানর উসিলা লই আল্লাহ তোঁয়ার ঘরর ফাত্তর যিবা মুসিবত বনি আইস্যিল, মুসিবত যিয়ান ফাত্তর বনি আইস্যিল, আল্লাহ ফাত্তর ইবারে ফানি বানাইয়ে নাকি ন বানাইয়ে? এতল্লা হদ্দে, আল্লার নবী হাদিসর মধ্যে ফরমান, "بادروا بالصدقة فإن البلاء لا يتخطاها"। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লার রাস্তার মাঝে সদকা গরিবল্লা জিতাজিতি গর, মুসাবাকা দয়া বন। হারাগত্তু হনে যাইত ফারে সদকা দঅনর মাঝে হাতরে বাড়াই দঅ। আল্লাহ পাক রব্বুল আলামিন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, "فإن البلاء لا يتخطاها"। অর্থাৎ মুসিবত যিয়ান আছে, ইয়ান সদকা গইজ্জে দে ইয়ানর উসিলায় সদকারে হনদিন ডিঁয়াই যাই ন ফারে, সুবহানাল্লাহ। তাইলে মৌলভী সাব চাঁদা গইত্তে গিয়ে দে ফাই দে নাকি ন দে? হঅ না যে? নাকি মাগি মাগি আর হতদিন মাদ্রাসা চালাইবা ইয়ান হইবা? না, আঁরা হই দিরি, আঁরা হই দিন। মেরে মোহতরম দোস্ত বুজুর্গ, এ তালেবে এলম অল, উস্তাদ অল অনর ঘরর মাঝে দাওয়াত দিতে গিয়ে, মাদ্রাসার মাঝে সভা চলের, জলসা চলের, ছেড়ি দিতে গিয়ে, মেরে মোহতরম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন অল, তালেবে এলম অনর ঘরত যাইয়েরে, অনর ফুজ্জিয়াইন্দর হানর মাঝে ফুনে ফান গরি, আঁরা ফলানা বড় মাদ্রাসাত্তুন আইস্যি দে, ফলানা কাসিমুল উলুম মাদ্রাসাত্তুন আইস্যি, মুফতি সাবর, মুহাদ্দিস সাবর মাদ্রাসাত্তুন চাঁদা গইত্তো আইস্যি দে। এন হইয়েরে অনর ফুজ্জিয়াইন্দে ফুনে ফান, এ মাদ্রাসা হঅদে ইয়ানর নাম্মান বড় গরি অনর ঘরর মাঝে তেলাওয়াত গইজ্জে না নাকি ন গরে? অনর ফুয়ার হানত মাদ্রাসার নাম ফুইন্নে, অনর ফেডর ভিতরে বাইচ্চা থাকে দে অইলে কুদরতর মাধ্যমে আল্লাহ, এই হামেলা মাইয়াফুয়াইন্দর ফেডর মাঝেও, ফেডর মাঝেও, হানর মাঝে বাইচ্চার হানর মাঝেও মাদ্রাসার আওয়াজ ফুনা যার। মেরা মোহতরম দোস্ত বুজুর্গ, অনর ফুজ্জিন জিনর ঘরত্তুন এইলতো ন দিতা, জীবনভর দুনিয়াবি এলম লই ফরাই রাইক্কো, মাদ্রাসার হাছাহাছিও যাইতো ন দর। উলামায়ে কেরাম অক্কল, তালেবে এলম অল অনর ঘরর মাঝে গলনর ফরে ফরে, এ তালেবে এলম অলর নকশায়ান অনর ফুয়ার চোগত ফইজ্জে নে নাকি ন ফরে? ও দুনিয়ার মুসলমান অল, মাদ্রাসার দাওয়াত দিয়ে, তালেবে এলম অলর শকল দেহা দিয়ে, তালেবে এলম অক্কলর কুর্তায় দেহা দিয়ে, উলামায়ে কেরাম অক্কলর শকল দেহা দিয়ে, অনর মুসিবতরে দূর গরিবল্লা অনত্তুন সদকায় লইয়ে, অনর ঘরর মাঝে আঁডি আঁডি দাওয়াত দিয়ে, অনত্তুন মাদ্রাসার মাঝে যাইয়েরে ফোঁছাই দিয়া ফইত্তো। অনর এক্কান জিম্মা দ্বীনর হেফাজত গরন, অনে আজিন্না বিন্না দ্বীনর হেফাজত ন গরন দে তল্লাই উলামায়ে কেরাম অক্কল অনর ঘরর মাঝে মুসিবত আইবার আগে আগে মুসিবত্তানরে দূর গরিবার নিয়তে অনর ঘরত্তুন চাঁদা ইন লইয়েরে মাদ্রাসাত আনি দে, ইয়াত্তুন আরো বড় ফায়দার হতা আর কি আছে? এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, সদকা হদিয়ানে মানুষ অলর যেত্তর মুসিবত অক না কেন, মুসিবত ইয়ানরে ফানি বানাই দে, মুসিবত ইয়ানরে এমন ভাবে দূর গরে। আবার যেতদিন ডঁর এক্কান গুনার মাঝে শামিল ন, ততদিন আর মুসিবত ইয়ান অনর ঢাহে আইতো ন। এন্দিল্লা গরিয়রে দান হায়রাত গরাইবল্লা উলামায়ে কেরাম অক্কল অনর দরবারত দুঁরেদ্দে, এই মাদ্রাসা ইনরে আঁরাত্তু তাজা গরা ফরেদ্দে সদকা হায়রাত গরি, দান হায়রাত গরি, গরিব মাইনষর ফুয়াইন্দরে সদকা গরি, যে যেত্তারান ফারে এত্তারান দিয়রে, আঁরাত্তুন মসজিদ মাদ্রাসারে তাজা রাকা ফরেদ্দে, ইয়ান অইলদে বর্তমান সময়র সবচাইতে সদকায়ে জারিয়াল্লাই সবচাইতে বেশি আলা দরজার জাগা। 1 নম্বর, মওতর হালতর মাঝে তইলে মাইনষে মনে মনে হইবো দে আল্লাহরে, আল্লাহ, আয় আল্লাহ, فأصدق وأكن من الصالحين. لولا أخرتني إلى أجل قريب فأصدق. আয় আল্লাহ, অনে আঁরে আবার কিছু সময় যদি অনে এক্কা গরি সময় দন দে অইলে ফিছা যাই, আয় আল্লাহ, আঁই এক্কা গরি বেশি বেশি সদকা গরি আইতাম। তইলে মানুষে মওতর হালতর মাঝে সদকা হদিয়ানরে এক্কা এক্কা দামি বুলি মনে গইজ্জে নাকি বেশি দামি বুলি মনে গইজ্জে? হঅ না যে। মওতর হালতর মাঝে সদকা গরনর মিক্কা নজর যা না নাকি ন যা যে? এ মওতর হালতর মাঝে আফসোস ইয়ান গরা ন ফরে ফান, আল্লাহর হাছে আবার সুয়াল গরা ন ফরে ফান, সুয়াল গইল্লে তহন আল্লাহ ফিছা আইতে দিতো ন। তইলে সুয়াল ইয়ান মা হনো ফায়দা আছে না? সুয়াল ইয়ান গরা ন ফরে ফান, দুনিয়াত থাকিতে সদকা গরা ফরিবো নাকি ন ফরিবো যে? হ টিঁয়া তাইলে সদকা গরা ফরে তো মাইনষত্তুন? হ টিঁয়া তাইলে সদকা গরা ফরে? নাকি সদকা দুই ডইল্লা আছে। সদকা দুই ডইল্লা, সদকায়ে ওয়াজিবা, সদকায়ে নাফেলা। সদকায়ে ওয়াজিবা অইলদে জাকাতর সময় জাকাত যদি নেসাব ফরিমাণর দে অইলে, শর্ত শরাইত ফাআ যা দে অইলে, ইবারে ওয়াজিবি জাকাত আদায় গরা ফরে, ফরজ হিসাবে আদায় গরা ফরে। জাকাত ইবা আলাদা, সদকায়ে ওয়াজিবাতর ভিতরে। এরফরে যাইয়েরে কি হঅ দে, রমজান শরীফর রোজা রাইক্কে ন নে, সদকাতুল ফিতর, যারাত্তুন ওয়াজিব অইয়ে, ইবা ওয়াজিবি সদকা। আর উগ্গুয়া আছে দে নাফেলা সদকা। নফল সদকা যেতুন মনে হয় এতুন মাঝে দিত ফারে, যারা মনে হয় তারা দিত ফারে। যেমন হাশেমি বংশ, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বংশ যারা আছে, আব্বাসী বংশ, হাশেমি বংশ, ইতারারে সদকা দি ন ফারে, জাকাতর টিঁয়া তারা হাই ন ফারে। যেন্দিল্লা জাকাত ফরজ অদে ইদুন টিঁয়া থাকিলে যেন্দিল্লা ইবা জাকাতর টিঁয়া হাই ন ফারে। বুইজ্জো না যে? এন্দিল্লা হনো উগ্গুয়া মানুষ রসুলর বংশধর অইয়ে, এত্তির তো এহন তো নাই। রসুলর বংশধর, হাশেমি বংশধরর যদি হনো কিয়া আছিল অইলে রসুলর জমানার মাঝে ইতারা কি হাই ন ফাইত্তো যে? সদকা হাই ন ফাইত্তো। কিন্তু আল্লাহর নবী ফরমাদ্দে, সদকা হাই ন ফাইল্লেও সদকায়ে ওয়াজিবা হাই ন ফারে দিরি, কিন্তু সদকায়ে নাফেলা তো হাইত ফারিবো। খুশি গরি আঁই অনরে এক্কা গরি হাদিয়া দিদ্দি। আঁই অনরে এক্কা সদকা গরি দি, সদকায়ে নাফেলা। এন্দিল্লা নাফেল সদকা হনর এজাজত আছে। নফল সদকা, নাফেলা সদকা। তইলে আঁরা যারা ওয়াজ ফুনির মাইকর মাঝে, মাহফিলর মাঝে, আল্লাহর রাস্তার মাঝে সদকা, আঁরা মনে গরির দে কি আঁত্তু ইদুন টিঁয়া তাইলে গরা ফরিবো, নইলে আর সদকা গরা ফইত্তো ন। এন্দিল্লা যেহান নয় ন। সদকায়ে নাফেলা হার হালতর মাঝে গরা যা, হার টাইমত গরা যা, এক বেলা আছে, আর এক বেলা আল্লাহর রাস্তার মাঝে সদকা গরি ফেলা যা। হঅরের জোড়া আছে, আর জোড়া আছে দে নাক টানি দিবারে দে ফেলা যা। ঘরর মাঝে 10 কেজি চল আছে, আট্টা ন দি ফারে, 1 কেজি, আধা কেজি, এক ফোয়া দিয়া যা। হর হালতর মাঝে সদকা ন ফেলা যিয়ান আছে, তোয়ান গরি দিত ফারে, গরিবও দিত ফারে, ধনীও, ফকিরও, মিসকিনও, তোয়ান গরো, হালাইও, রাঙাইও, ধলাইও, মাস্টরও, ডাক্টরও, ইঞ্জিনিয়ারও, মুফতিও, মুহাদ্দিস সাব, যে হনো কিয়ে সদকা গরিত ফারে, সদকা ন ফেলা হদিন। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা গরেন, ফাতিমা রাদিয়াল্লাহু তাআলা আনহা, রসুলর একমাত্র আদরর মাইয়া কন্যা ফাতিমা রাদিয়াল্লাহু তাআলা আনহার বিয়ার সময় এক জোড়া নতুন হঅর কিনি আনি দিয়ে। বিয়ার সময়, বিয়ার দিন ফিঁদিবল্লা। মেরে মোহতরম দোস্ত বুজুর্গ, এক ফকির আইয়েরে হদ্দে, "ও ফাতেমা, অনত্তুন এক জোড়া ফুরান হঅর থাকিলে এক্কা আঁরে হঅরগিন দঅনা।" ফকির মিসকিন অক্কল আই হঅদে কি, "আঁরে জোড়া হঅর দঅ, অনর মাঝে জোড়া হঅর থাকিলে দঅনা।" হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহার দরবারত আইয়েরে হদ্দে, "ও ফাতেমা, অনত্তুন এক জোড়া ফুরান হঅর থাকিলে আঁরে এক্কা জোড়া হঅর দঅনা।" হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ফরমার, "আঁত্তুন মোটে মাট হঅর আছিল দুই জোড়া।" হ জোড়া যে? এক জোড়া অইলদে ফুরান, আরেক জোড়া অইলদে বিয়ার দিন ফিঁদিবল্লা আইন্নি দে নতুন। ও মা বইনাইন অল, আজিয়া ফকিরত্তুন ফকির, গরিবত্তুন গরিব। দুনিয়ার মাঝে এন্দিল্লা হনো মাইয়াফোয়া আছে নে, যে মাইয়াফোয়াত্তুন এক ফেটি হঅর নাই? এব্বে গরিব, যিবাত্তুন কিছু নাই, ইবাত্তুন এক ফেটি কি আছে? অ ভাই, নাই? এক ফেটি হঅর নাই? ন থাকিলে ডাঁহাটি ডাঁহাটি গরি অইলেও বিয়ার দিন লই ন দে। হঅ না যে, এব্বে গরিব অদে ইবায়ও, হলুগ্গো বইয়েরে বিয়ার দিন এক্কে হঅদে এক ফেটি ফুরাইবো দে, আলমারিত ফুরাই ন দে। মেরে মোহতরম দোস্ত বুজুর্গ, ফাতেমা রাদিয়াল্লাহু তাআলা আনহা কিভাবে জীবন হাডাইয়ে চঅ, মেরে মোহতরম দোস্ত বুজুর্গ। আজি আঁই এদ্দে অনে দামি দামি ওয়ান শার্টর উঅরে ঘুম যাইদ্দে, দামি দামি ওয়ান শার্ট ফিঁদি ফিঁদিয়োরে বেড়াইদ্দে। ও মা অল, সাহাবিয়া মাইয়াফোয়াইন্দর মিক্কা, তারার জীবনর মিক্কা চোখ হাডাই চঅ। আজিয়া অনর জামাই অনরে ফাঁচ জোড়াত্তুন বেশি হঅর জোড়াই দি ন ফারে দে ইয়ানল্লা, জামাইর হতায় হতায় জোয়াব দঅদ্দে মাইয়াফোয়াইন অল। ও মাইয়াফোয়াইন অল, আল্লাহ তাআলা এদ্দে অনর বেডিয়াইন্দরে এন্দিল্লা নিয়ামতর মাঝে রাইক্কে মেরে মোহতরম দোস্ত বুজুর্গ। ও ফর্দানশীন মা বইনাইন অল, 20 জোড়ার নিচে হনো কিয়ত্তুন হঅর নাই, 30 জোড়া, 40 জোড়ার নিচে হনো কিয়ত্তুন হঅর নাই। এব্বে নাই দে ইবাত্তুন 10 জোড়া হঅর আছে নে নাকি নাই? হ্যাঁ, ফাতেমা রাদিয়াল্লাহু তাআলা আনহা শুধু দুই জোড়া হঅর, এক জোড়া ফুরান আর এক জোড়া নতুন। হরাম মনি যেঁত্তে আইস্যে বা আওয়াজ দেদ্দে ঘরর বাত্তুন, "ও ফাতেমা, আঁত্তুন ফিঁদিবল্লা হঅর নাই, আঁর এক জোড়া ফুরান হঅর থাকিলে হঅরগিন এক্কান দঅ।" হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা মাথারে মিক্কা গরি চিন্তা গরি চার, আঁত্তু ফুরান হঅর আছে দে এক জোড়া, আর এক জোড়া আঁর বাবা আঁরে কিনি দিয়ে দে বিয়ার দিন গাত দিবল্লা। আলী রাদিয়াল্লাহু তাআলা আনহুর বিয়ার দিন গাত দিবল্লা আঁরাল্লা এই জোড়া নতুন হঅর আইন্নে। এহন কি আঁই নতুনদিন দিয়ুম নাকি ফুরানদিন দিয়ুম? ফুরানদিন দি ফেলাইদ্দে অইলে নতুনদিন আগে ফিঁদি ফেলা ন ফরের না? মেরে মোহতরম দোস্ত বুজুর্গ, ফুরানদিন দিবল্লা বলে হাত যা বারবার। ফুরানদিনর মিক্কা হাত যাইলে আল্লাহ তাআলার এক্কা কোরআনর আয়াতর মনত উডে। لن تنالوا البر حتى تنفقوا مما تحبون. ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরদফোয়া, আল্লাহ পাক রব্বুল আলামিনে ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফোয়াইন মরদফোয়াইন, তোঁয়ারা এতক্ষণ ফইজ্জন্ত ভালাই নেকি হাসিল গরি ন ফারিবা, যেতক্ষণ ফইজ্জন্ত তোঁয়াত্তুন যিয়ান যে জিনিস্সান বেশি ফছন্দ, ইয়ান আল্লাহর রাস্তার মাঝে হরচ ন গরো, ততক্ষণ ফইজ্জন্ত তুঁই নেকি হাসিল গরি ন ফারিবা। আঁই ফাতেমায় যুদি ফুরান হঅর যুদি দান গরি দে, তইলে কোরআনর আয়াতর মুখালফতি অইবো। কোরআনে হদ্দে নতুন্নান দিবল্লা, আঁর মনে যিয়ান ফছন্দ লাগে ইয়ান দিবল্লা, আঁত্তু মনে হর। আঁত্তু মনে হদ্দে ফুরান্নান দিবল্লা, কোরআনে হদ্দে নতুন্নান দিবল্লা, আঁত্তু মাইগ্যি দে ফুরান্নিন, আঁই কেনগরিয়রে নতুন্নিন দিতাম? আবার আঁত্তুন হাইল্লা ফিন্না ফরশু দিন বিয়া, এহন যুদি ফুরান্নিন দিয়রে নতুন্নিন ফিনি ফেলাইদ্দে অইলেও, আরেক জোড়া হঅর কেনে জোড়াইয়ুম? চাইরো মিক্কা চিন্তা, কলবর কলবর ভিতরে রাখিয়েরে মেরা মোহতারাম দোস্ত বুজুর্গ, ফাতেমা রাদিয়াল্লাহু তাআলা আনহা নতুন হঅর যুন আছে, ইন লইয়েরে ফকিরর হাতত তুলি দিয়ে, সুবহানাল্লাহ। এত্তে বলে ফুয়াইজ্জা মাইয়াফুয়াইন অক্কলে ফুসার গরেদ্দে, ও ফাতেমা, ঘরর মাঝে কিছু নাই, গরিব মানুষ, এক জোড়া হঅর হষ্ট গরি জুড়াই দিয়ে, ইন কা তুই ফকিররে দি ফেলাইয়স, তোঁয়াত্তুন মাইগ্যে দে তো ফুরান ইন। হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ফরমার, ও দুনিয়ার সাহাবিয়া মাইয়াফুয়াইন অল, আঁত্তু মনে হইলে ফুরান ইন দিবাল্লা, কিন্তু আল্লাহর কোরআনর আয়াতর মিক্কা চাইলে, لن تنالوا البر حتى تنفقوا مما تحبون। তোঁয়ার কলবর মাঝে যে জিনিসর মহব্বত বেশি আছে, যিনর মহব্বত যত বেশি, ইয়ান যতক্ষণ ফইজ্জন্ত আল্লাহর রাস্তার মাঝে খরচ গরি ন ফারো, ও ইসমাইল, ও ইব্রাহিম, অনর ইসমাইলরে অনে যতক্ষণ ফইজ্জন্ত মহব্বতর ফুয়ারে যতক্ষণ কোরবান দি ন ফারো, এতক্ষণ তুঁই আল্লাহ তাআলার মর্জি হাসিল গরি ফাইত্তা ন। এতল্লাই আল্লাহ তাআলা সবচাইতে মহব্বতর যিয়ান জিনিস আছে, ইয়ান লইয়েরে এমতেহান গইজ্জে না নাকি ন গরে? ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ দে আল্লাহর রসুলর ফতি মহব্বত, অনর ফুজ্জিয়ান ধন দৌলত সম্পদ মা বাবা বেগ্গুনত্তুন আরো যতদিন বেশি ন, ততদিন অনে কামেল মুমিন বন্দা বনি ন ফারিবা। এতল্লাই ফাতেমা ফরমাদ্দে, আঁত্তু মনে হদ্দে সুন্দর হঅরগিন রাখি দিবাল্লা, ফুরান ইন দিবাল্লা। কিন্তু কোরআনে হদ্দে ফুরান ইন দিবা দে ন, তোঁয়ার যেহানর মাঝে যিয়ান ফছন্দ লাগে, ইয়ান আল্লাহর রাস্তাত সদকা গরো। ইয়ান বুঝিয়েরে হদ্দে, আঁই নতুন ইন ফকিরর আতর মাঝে তুলি দিয়ে, সুবহানাল্লাহ। হঅর আছিল দে হজুরা, আঁরার বইনত্তে হজুরা আছে যে, হিসাব ছাড়া জুর, হিসাব ছাড়া। এতল্লাই শুকরিয়া আদায় গরিবান। মাঝে মাঝে জামাই অইলে হঅর দিতে দেরি অইলে, কি হঅদে, হার বউরে হাত্তু হঅর দিতে মন ন হঅদে এইল্লা আছে না বাজি? হার বউরে হাত্তু হঅর দিতে মন ন হঅদে এন্দিল্লা হনো জামাই থাইবো নে? বেগ্গুনত্তু মনে হঅ দিবাল্লাই। কিন্তু কি ন ফারে দে, বরাই ন ফারে দে, বরাই ন ফারে দে। আর কিছু কিছু ঘরর মাঝে বউর হাছলত খারাপ অনর হারনে জামাইয়ে বউরে সম্পদত্তুন বা মহব্বত গরনত্তুন দূরে থাকে, দূরে রাখে, বউর আদত খারাপ অনর হারনে। আর কিছু ঘরর মাঝে জামাইর আদত খারাপ অনর হারনে বউর হক আদায় ন গরিয়েরে আর জনর হক আদায় গরিবল্লা চেষ্টা গরে। ইন বেগ্গুন মিয়াই জুয়াই এরি দিয়া। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশিন বইনাইন অল, যাত্তুন বেশি হঅর আছে, আল্লাহর রাস্তার মাঝে খরচ গরিবা। যাত্তুন বেশি টিঁয়া আছে, আল্লাহর রাস্তার মাঝে খরচ গরিবা। অনত্তুন এন হনো সমাজর মাঝে মানুষ নাই, যিবাত্তু হমপক্ষে 10,000 বাংলা টিঁয়া জমা নাই, বর্তমান জমানা চলদ্দে সময়। এব্বে টিঁয়া নাই কান আছে ধরনিয়া, ইবাত্তুন হডে হডে কেনে কেনে বিকাশত টিক্কা টিক্কা মেডির ভিতরে দুতুরে মেডির দলা দলা লই একবার টিঁয়া বুঁদা বান্ধা রেখে বউত আছে। ই হত্তে বুঝা যাইতো নে, ফুরাই দিলে তখন, ও মারে হদে, আরে তোর মেডির টিঁয়া, টিঁয়ার বুঁদা হদে মেডির ভিতরে গলি হডে গিয়ে কোন। এডে হদুন বেশি চালাক আছে তো ঘর দুয়ার ফুরিলে, যাইয়েরে হারর দোয়ান, হারর মাঝে স্বর্ণর দোয়ান আছিল, হারর মাঝে টিঁয়াওয়ালা আছিল, বিদেশিওয়ালা আছিল, ইতারা ঘরর ম্যাপ, ইতারাত্তু ম্যাপ ঠিক থাকে ফুরিলেও। ঘর হদ্দুর দে, হওয়ার দূরে দে বাজারত্তুন, ইতারাত্তু ম্যাপ থাকে। এই ম্যাপে ম্যাপে যাইয়েরে নিজে মাঝে খুচারি খুচারি হডে কি আছে নাই, কুরিয়েরে বউত কিছু ফাই ফেলায় ইতারা। টিঁয়া ছাড়া হনো ঘর নাই। উগ্গুয়া তালেবে এলমরে যদি অনে 100 টিঁয়া যদি নাস্তা গরিবল্লা দিয়ন দে অইলে, 100 টিঁয়া লইয়েরে তো 20 টিঁয়ার দরে হাইলে 5 দিন হাই ন ফারিবো। ও বাজি অল, এব্বে অনত্তু হনো আমল্লা দিরি, আঁই খুদার কসম গরি হইত ফারি ইনশাআল্লাহ। এই ফুয়াবা যদি হক্কানি আলেম বইন্যে দে অইলে, অনরে 100 টিঁয়া দি 5 দিন নাস্তা গইজ্জে দে, 5 দিন যে ফন্না ফইজ্জে, ইনর সওয়াব আল্লাহ তাআলা অনর কবরর মাঝে অনর মূল্য সদকা জারি হিসাবে জারি রাখিবো, আলহামদুলিল্লাহ। তাইলে 1 নম্বর কি গরন যে? সদকা গরন। فأصدق وأكن من الصالحين। আয় আল্লাহ, অনে আঁর মউত্তানরে এক্কা দূরে গরো, আঁরে এক্কা কিছু সময় দঅ, আঁই বেশি বেশি সদকা গরি আইস্যুম, আঁই বেশি বেশি নেককার জমাত অলর ফোঁয়ারে গলি আইস্যুম। 2 নম্বর মাঝে অইলদে, মউতর হালতর মাঝেও দেহা যাইবো নেককার মানুষ অলর সুহবত। ও দুনিয়ার মুসলমান অল, নেককার মানুষ অলর সুহবত ইয়ান এক্কান বড় আমল। আঁই এদ্দে অনর ভিতরে জানা আছে দে ঘটনা, মরি দেদ্দে এন্দিল্লা ফীর সাবর ঘটনা। আল্লার হাছে এমন ভাবে তওবা গরে, তওবা দিয়েরে হনো হাজ নঅর। ফীর সাবে যেঁত্তে দোয়া গইজ্জে, আয় আল্লাহ, আঁর ছাত্তরর জবানত্তুন এক্কা কলিমা ওয়া সরসরাই ন লই যাইয়ো। আল্লাহ তাআলা এই যে নেককার মানুষ অক্কলর সোহবতর মাঝে সময় হাডাইয়ে দে, ইয়ানর বরকতে ইবার জবানত্তুন এন শব্দ বাইর অই গিয়ই, শয়তানর লই মোকাবেলা গরিয়েরে জন্নতত যাইবো বইল্লা আল্লাহ তাআলা এন্দিল্লা শব্দ বাইর গরিবার এস্তেদাদ ফয়দা গরি দিয়ে, সুবহানাল্লাহ। নেককার মানুষ অক্কলর সোবতত থাকিলে জবানত্তু হারাফ হতা বাইর নইবো, নাজায়েজ তরিকালে কিছু বাইর নইবো। নেককার অক্কলর সোবতত জীবন হাডাইলে মাদ্রাসাওয়ালা, মরকজওয়ালা, তবলিগিওয়ালা, যেদুন এন্দিলা শিক্ষিত মানুষ অক্কল ফাঁচ ওয়াক্ত নামাজ ফরেদে আছে, ইন এক ধরনর নেককার মানুষ। ইংরেজি শিক্ষিত অইলেও, দুনিয়াবি শিক্ষিত, master, doctor, engineer অইলেও, ইবা ডক্টর অইলেও, দুনিয়ার বহু কিছু গইজ্জে, দুনিয়া আখেরাতর এলম হম থাকিলেও, কিন্তু ইবা নামাজ ন ছারে, হারাম জিনিস ফেডর ভিতরে ন গলা, কিতাবওয়ালার মধ্যে ইবাই এক ধরনর সালিহিন নেককার অক্কলর ভিতরে। আল্লামা ফখরুদ্দিন রাজি রহিমাহুল্লাহ তাআলা আলাইহি, তাঁই তফসিরর কিতাবর ভিতরে সালিহিন অক্কলর তফসির গরের। মুফতি শফি সাহেব হুজুর রহমতুল্লাহি আলাইহি, তাঁইও তার কিতাবর ভিতরে, বিশেষ গরি মারিফুল কোরআনের মধ্যে সালিহিন অক্কলর তফসির গরেদ্দে, কি হদ্দে এন্দিলা তফসিরে উসমানী, বহু বড় বড় কিতাব অক্কলর মাঝে সালিহিন অক্কলর তফসির গইত্তে যাইয়েরে চাইরগান ফাঁচগান তফসির গইজ্জে, এর ভিতরে এক্কান তফসির হদ্দে, যে সমস্ত মানুষ অক্কল আল্লাহর মারেফত এন্দিলা হাসিল গইজ্জে দে, একেবারে নবী অলর যে তরিকালো জীবন হাডাইয়ে, ইতারার তরিকা লইয়েরে জীবন হাডানর তারার ভিতরে কিছু সিফত দেহা যা, হয়তো মানুষ নেককার মানুষ। কিন্তু নবী নয়, নবী নাই। কিন্তু চলাফিরা কিয়র ডিক্যা? নবী অলর ফোশাকর ডিক্যা, নবী অলর লেবাসর ডিক্যা, নবী অলর আঁডার ডিক্যা, নবী অলর আশার ডিক্যা, নবী অলর মাতার ডিক্যা, নবী অলর দাওয়াতর মতো। এন্দিলা যদি নেককার মানুষ যদি ফা যাদ্দে অইলে বুঝিবে দে কি ইবাইও সালিহিন, নেককার মানুষ। আরো কিছু মুফাসসিরিনে কেরাম অক্কলে সালিহিন অক্কলর তফসির গরেদ্দে, অর্থাৎ যে সমস্ত মানুষ অল সাহাবায়ে কেরাম অক্কলর লেবাসধারী, সাহাবায়ে কেরাম অক্কল যেভাবে জীবন হাডাইয়ে, কিতাব চাইয়েরে হুবহু সাহাবায়ে কেরাম অক্কলর মতো জীবন হাডা, ইনরে হদ্দে নেককার মানুষ, সুবহানাল্লাহ। আবার আরেক মুফাসসিরে তফসির গরেদ্দে, হয়তো যিবার তবিয়ি তওর বা যিবার বাসবনি নেককারিয়তর মাঝে সময় হাডাইয়ে, যিবার বাসবনি নেককার অক্কলর জমাতর মাঝে সময় হাডাই দিয়ে আইস্যে, হয়তো মানুষ ইবারেও সালিহিন অক্কলর হাতারর মাঝে নাম দিবো আল্লাহ তাআলা। এতল্লাই মোহতারাম দোস্ত আহবাব অল, অনর জিন্দিগিরে নষ্ট ন গইজ্জন, অনর ফুজ্জিয়াইন্তরে নষ্ট ন গইজ্জন, নেককারর জমাতর মাঝে রাখিবল্লা চঅ, মাদ্রাসাত দঅ, মাদ্রাসাত ন ফারদ্দে অইলে ইস্কুলত দঅ। মাদ্রাসাত যদি ফারত আইয়ে, মাদ্রাসায় অনরে রিপোর্ট দিবো 1 বছর ফরে, 2 বছর ফরে, ইবা হাফেজ অই ফারিবো নাকি ন ফারিবো। মাদ্রাসায় অনরে রিপোর্ট দিবো দে, ইবা কি মৌলভী ফারিবো নাকি ন ফারিবো। এন্দিলা উলামায়ে কেরাম অক্কলর হাছে অষুধ ইন আছে। ফোয়াইন চিনে হুজুর অলে। হাফেজ সাব অলে ফোয়াইন চিনে, ইতে কি হাফেজ অই ফারিবো নাকি ন ফারিবো। এরফরে আনিয়েরে অনত্তুন যা ফরাইতে মনে হয় ফরন। 1 বছর 2 বছর যে হেফজাহানাত গইজ্জে, ফইজ্জে, 2 বছর ইয়ানর উছিলায় অনর ফোয়ার মৌলভী বাদিও কোরআন ভুল ন ফরিবো। অনর ফোয়া যে 2 বছর হেফজাহানার মাঝে আইট্টে সময় হাডাইয়ে, ইনর বরকতে অনর ফোয়া মাস্টর অইলেও, ডাক্তর অইলেও মসজিদর কোনাত বইবো, কোরআন তেলাওয়াত গরিবো, সুবহানাল্লাহ। বরকত কি যে, হডে আইট্টে দে এতল্লা হদ্দিন, হদ্দিন মাদ্রাসাত আইট্টে দে এতল্লা হদ্দিন মাদ্রাসাত আইট্টে দে। ইয়ানর বরকতে আল্লাহ ইবার সিনার মাঝে এক্কান কোরআনর মহব্বত ঢুকাই দিয়ে, হদ্দিন ফইজ্জে দে ইন তো আয়নার মতো অই গিয়ে। ইন গুরা থাইতে, কি হদ্দে, ছোডো থাইতে হনো এক্কান নকশা দে দিলে ইয়ান ফাত্তরর মাঝে দাগ দিয়ে ফান হদ্দে ন যে, বুইজ্জো না যে? الحفظ في الصغر كالنقش في الحجر। ছোডো থাইতে হেফজ গরন, মুখস্থ গরন হনো এক্কান জিনিস। ইন বলে ফাত্তরর মাঝে দাগ দিলে যেন্দিলা থাই যায় গই, ন বুঝে, এন্দিলা ফাত্তরত দাগ দিয়ার মতো। আর তোঁয়ার গুরা বাইচ্চা হেফজাহানাত ফইজ্জে দে হদ্দিনও, হক বছর হাফেজ অই ন ফারে, অনে লামাই লই আইন্নন, তারফর মাদ্রাসাত দিয়ন, অথবা ইস্কুলত ফরাইয়ন। অনর ফোয়াত্তু কোরআন গইল্লে দি সিনার মাঝে হদ্দিন, এ কোরআন, ইতে মাস্টর অইবা দিও, ডাক্তর অইবা দিও, ইঞ্জিনিয়ার অইবা দিও, হাফেজে ফারাফাং কোরআন ফরিবো, আলহামদুলিল্লাহ। তইলে উগ্গুয়া মা বাফ মাস্টরর মা অই দিলে, ডাক্তরর মা অই দিলে, ডাক্তরর বাফ মাস্টরর বাফ অই দিলে, ফোয়া যদি মাস্টরর ডিগ্রি হাসিল গইজ্জে, আবার কোরআনও ফরি জানে দে অইলে, ও মাস্টরর মা দে বাফ, তোঁয়াত্তুন আরো এন্দিলা সম্মানিত ইজ্জতওয়ালা মানুষ আর দুনিয়াত নাই। তুঁই ইজ্জতওয়ালা মানুষ, সম্মানওয়ালা মানুষ। তোঁয়ার ফোয়া মাস্টরি হাসিল গইজ্জে, ডিগ্রি হাসিল গইজ্জে, বেগ্গুন শিক্ষি, কোরআনও ফরি জানে আবার। ইয়াত্তুন আরো সৌন্দর্য হতা আর কি অইত ফারে? এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহ হদ্দে, ও দুনিয়ার মানুষ অল, তোঁয়ারা সালিহিন অক্কলর অন্তর্ভুক্ত। আল্লাহ কোরআনে করিমর আয়াতর মাঝে, আরেক আয়াতর মাঝে ফরমাদ্দে, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। ও দুনিয়ার মানুষ অল, তোঁয়ারা মুত্তাকি বনো, তকওয়াওয়ালা বনো, পরহেজগারি বনো। তকওয়া যদি অনর কলবর ভিতরে থাকে দে অইলে বউরে জুলুম গরি ন ফারিবা, অনর ভিতরে তকওয়া থাকে দে অইলে, ও মাইয়াফোয়া, অনে জামাইরে হনোদিন জুলুম গরি ন ফারিবা। অনর ভিতরে যদি তকওয়া থাকে দে অইলে, অনর ফুজ্জিয়াইনদরে বেকার বানাই ন ফারিবা। অনর ভিতরে যদি তকওয়া থাকে দে অইলে, অনে হারামি জিনিস ফেডর ভিতরে গলাই ন ফারিবা। হালালি জিনিস গলিবো। অত তকওয়া কেনে আইবো? কোরআনর আয়াতর যারা বিশ্লেষণ গরের, তফসির গরের, ইতারা ফরমাদ্দে, অত আল্লায় কি হইয়ে চাই? يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. তকওয়া হাসিল গরনর ফরে নেককার অক্কলর জমাতর বয়ান গইজ্জে, তইলে বুঝিত ফারিদ্দে, وكونوا مع الصادقين. অনে যদি তকওয়া, নেককার অক্কলর জমাতর মাঝে থাকন দে অইলে অটোমেটিকলি তোঁয়ার ভিতরে তকওয়া ইয়ান আই যাইবো, আলহামদুলিল্লাহ। বদকারর জমাত থাকিলে নিশা হাদ্দে অইলে তোঁয়াত্তুন কি হানি আইবো? তারি হাদ্দে অইলে তোঁয়াত্তুন তারি মানে তারি জুডিলে এগ্গুয়া মিডা তারি ন বুলিবা, বলে হাওন না জায়েজ আছে, বেশি মিডা হাদ্দে ইবা। আর উগ্গুয়া হর হর মিক্কা অইলে মাথা ঘুরা বুলিবা, বলে হাই ন ফারে, বুইজ্জো না যে আঁরা আইজো ন হাই এতল্লা হই ন ফারি। তই যে সমস্ত জিনিস হারাম, অনে হারামি অক্কলর ফোঁয়ারে সময় হাডাইলে অনত্তু দিনের দিন নাকে মুখে হা ফরিবো নাকি ন ফরিবো? যাই ওয়াজ শুরু গইজ্জি দিয়া তাগি দিয়া, তার মানে ফুরাই যার দিলে বুঝো টাইম। অনে যদি বদকার অক্কলর ফোঁয়ারে সময় হাডান দে অইলে বদকারে যিন গরে ইন এদ্দিন অনত্তু গরা ফরিবো। অনে এদ্দিন এদ্দিন অনত্তু গরা ফরিবো। এদ্দিন এদ্দিন অনত্তু গরা ফরিবো। আর নেককার জমাতত থাকন দে অইলে, মৌলভী সাব যদি উডিয়োরে দোয়ানত্তু উডি নামাজ ফইত্তো যার গই দে অইলে, অনে যদি হাকিকি দুস্ত বন্ধু বানাই লই দে অইলে, অনে এদ্দিন এদ্দিন নামাজ ফইত্তো যাইবা নাকি ন যাইবা দে? তবলিগি জমাত অক্কলর ফোঁয়ারে যদি দুস্তি কায়েম গইজ্জো, বন্ধুত্ব কায়েম গইজ্জো, তবলিগি জমাত অলে একদিন একদিন তোঁয়ারে 3 দিনল্লা দাওয়াত দিবো নাকি ন দিবো? অ ভাই, দিবো নাকি ন দিবো? একদিন একদিন 3 দিন, এক চিল্লা, তিন চিল্লা যাইবার সুযোগ অইবো, মৌকা মিলিবো। এতল্লা আল্লাহ হদ্দে, وكونوا مع الصادقين. তোঁয়ারা নেককার মানুষ অক্কল, সত্যবাদী অক্কল, সালিহিন অক্কল, যারা আঁসা হতা হঅ, যারা এন্দিল্লা জবানত্তু মিছা হতা ন হঅ, এন্দিল্লা মানুষ অক্কলর দুস্তি বানো, বন্ধুত্ব বানো, আল্লাহ তাআলা তোঁয়ার কলবর ভিতরে অটোমেটিকলি তকওয়া আনি দিবো, আলহামদুলিল্লাহ। মোহতারাম দোস্ত আহবাব অল, মওতর অক্তর মাঝে যে দুইয়ান জিনিস লই আঁরা আফসোস হাইয়ুম, আল্লাহর হাঁছে দরহাস্ত গইজ্জুম, আল্লাহ হনো দরহাস্ত কবুল গরিবো দে ন। এই দুইয়ান জিনিসর ভিতরে এক্কান অইলদে সদকা গরন, আয় আল্লাহ এক্কা গরি সময় দে, আঁই এক্কা গরি এক্কা সদকা গরি আইতাম, যা আছে তা, এক্কা গরি সময় দে, আঁই এক্কা নেককার অক্কলর জমাতর ভিতরে গলি আইতাম। এই নেককার অক্কলর জমাত এহন আছে নাকি নাই যে? আছে নাকি নাই যে? তো মওতর আগে নেককার অক্কলর জমাতর মাঝে ঠেং দো। মুহাদ্দিসিনে কেরাম অক্কল, মুফতিয়ানে কেরাম অক্কল, উলামায়ে কেরাম অক্কল, তবলিগি সাথী অক্কল, মাদ্রাসাওয়ালা, তারার সাথে মহব্বত কায়েম গরো, তারার সাথে ভালোবাসা কায়েম গরো, আসা যাওয়া গরো, দিয়া তোয়া থাকো। আল্লাহ পাক রব্বুল আলামিন অনরেও নেককার অক্কলর জমাতর ফোঁয়ারে হাশর গরিবো, আলহামদুলিল্লাহ। আল্লাহ তাআলা আঁরা ফত্যিকরে যেদুন মাইনষে ওয়াজ ফুন্নি হই, আল্লাহ তাআলা বেগ্গুনরে দুইয়ান জিনিস, সদকা গরন ফায়দা কি আছে, সদকা গইল্লে কি ফজিলত আছে, আরো হুজুর এক্কেলে তো আঁরা আদিন নামিন না ফুনির। এই সদকার ফজিলত বুঝি, সদকা হডে গইল্লে বেশি সওয়াব, মাদ্রাসাত গইল্লে, তালেবে এলম অক্কলরে গইল্লে বেশি সওয়াব, ইয়ান বুঝি, হারার লই দুস্তি গরি গইল্লে বেশি ভালা, তালেবে এলম অক্কল লই, উলামায়ে কেরাম অক্কল লই। তইলে সদকা দেদ্দে অইলে সদকার ভিতরে দুস্তি আই যাইবো নাকি ন আইবো দে? আবার টিঁয়া দেওয়া ন ফরিবো, দুস্তি গরি বলে, হায় তোরে বন্ধু বানাই বেটা 5000 রুপিয়া টিঁয়া দেওয়া। বউত জনে বউত টিঁয়া খরচ গরি ফেলার দে, কে আঁধারত মেলা মারে টিঁয়া ইনিবে ফার না নাকি ন ফার হই ন ফারে। বন্ধু বানাই বলে, বান্ধবী বানাই বলে, হত জনে হত কিছু খরচ গরি ফেলার, নাকর হানফুল অইতে লইরে, কে হদে হানর হানফুল, নাকর ফুল অইতে লই, হত কিছু, হত টিঁয়া, হত মিক্কা খরচ গরি ফেলার। কিন্তু হদুনে দুস্তি গরি ফারের, হদুনে ন ফারের, হদুনরে নালাত দিবা আইয়ের গই, আর হদুনে আর একজনে ধরি কবজা গরি বই থাক্কে। এন্দিল্লা দুস্তি গরি নয়, এন দুস্তি গরি, এন সদকা, যে সদকা ইবার ফেডত ফরনর ফরে ফরে, ইবা তোঁয়ারে রাস্তার মাঝে দেখিলে, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" ইয়ান মানে কি হইয়ে দে? আসসালামু আলাইকুম মানে কি? আজি অইতে লইরে তুঁই আঁর আতত্তু ঠেঙত্তু হনোদিন হষ্ট ন ফাইবা, সুবহানাল্লাহ। আরেক্কান, ওয়ালাইকুম আসসালাম যেত্তে হইবো, ইয়ানর তর্জমা, ও বন্ধু, তুঁই আঁল্লা দোয়া গইজ্জো, আঁই তোঁয়াল্লা দোয়া গরির দে, আঁই ওয়াদা গরির দে, আজি এই আঁর ঠেঙত্তুন আতত্তু জবানত্তু তুঁই হনোদিন হষ্ট ন ফাইবা, সুবহানাল্লাহ। সালামর আসল মানা অইলদে ইয়ান। তুঁই আঁর আতর ঠেঙত্তু আর কি ন ফাইবা? হষ্ট ন ফাইবা। তইলে আবার অনে যে ফোয়ারে গঞ্জি দিয়ো, কুর্তা দিয়ো, এ ফোয়ায় অনরে রাস্তাত দেখিলে সালাম দেদ্দে অইলে, অনে সালাম দেদ্দে অইলে, দুইজনর মাঝখানে মহব্বত কায়েম অয় নাকি ন অয়? অথবা এন রাস্তা দি সদকা গইজ্জো, মাদ্রাসাওয়ালা জানে, ফোয়াইন্দা ন জানে, আল্লাহ তাআলা তোঁয়ার অন্তর উলামায়ে কেরাম অক্কলর জমাতত গরি দিবো, তোঁয়ার উলামায়ে কেরাম অক্কলর অন্তররে তোঁয়ার ঘরর ভিতরর জমাতত গরি দিবো। এবার দুই ঘর, ঘর এদ্দে মাদ্রাসা যেত্তে কায়েম অইবো, আল্লাহ তাআলা উলামায়ে কেরাম অক্কলর ইজ্জত গইজ্জো দে, সম্মান গইজ্জো দে ইয়ানর উসিলায় তোঁয়ারার ঘরর ভিতরত্তু এবার মুহাদ্দিস বাইরিবো, মুফতি সাব বাইরিবো, বাস মা বাফর লাই নাজাতর উসিলা বনি গিয়ে, আলহামদুলিল্লাহ। আল্লাহ আঁরা বেগ্গুনরে বেশি বেশি সদকা আর নেককার মানুষ অক্কলর বন্ধু বানাইবল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, গুনাহগার বন্দা, সিয়াকার বদকার বন্দা, অনর শাহী দরবারত হাত তুলি আল্লাহ। আয় আল্লাহ, আঁরার তিনার গুনাহগার বন্দা বন্দি আর কিয়ো নাই আল্লাহ। আয় আল্লাহ, গুনাহ বেশি গইজ্জি দে ইয়ান আল্লাহ, আরকানর মুসলমান অকলরে আরকানর জমিনত্তু বাইর গরি দিয়ো না আল্লাহ। আয় আল্লাহ, বাইর গরি দিলিও ন দিলিও আঁরা বেগ্গুন অনর বন্দা। আয় আল্লাহ, অনে আঁরারে মাফ গরি দিলিও ন দিলিও আঁরা বেগ্গুন অনর বন্দা রে আল্লাহ। إن تعذبهم فإنهم عبادك. আয় আল্লাহ, অনে আঁরারে শাস্তি দিলিও আঁরা অনর বন্দা ন নে, দুনিয়ার হনো কিয়র বন্দা নঅ আল্লাহ। আয় আল্লাহ, মাফ চাইলে অনর দরবারত, সইজদা দিলে অনর দরবারত, গুনাহ গইল্লেও মাফ চাইবল্লা অনর দরবারত। আঁরাত্তুন চাইবল্লা আর হনো দরজা নাই, হনো দরবার নাই আল্লাহ। আয় আল্লাহ, হত ডইল্লা গুনাহ অক্কল গরির, গুনাহ গরি তওবা গরির, আর ন গইজ্জুম হই আবার গরির, আর ন গইজ্জুম হই আবার গরির। হাজার বার তওবা শিকস্তাম। হায় আল্লাহ, গুনাহ গইত্তে গইত্তে কলব তো আঁধার বনি গিয়ে আল্লাহ। হায় আল্লাহ, মেহেরবানি গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত সগিরা গুনাহ, কবিরা গুনাহ মাফ গরি দঅ আল্লাহ। আয় আল্লাহ, আঁরার মা বাবা, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, হঅর হরি যারা কবর বাসিন্দা বইন্যে, তারা বেগ্গুনর কবররে জান্নাতর বাগান বানাই দঅ আল্লাহ। হায় আল্লাহ, যেত্তু মা নাই, বাফ নাই আল্লাহ। হায় আল্লাহ, যেত্তু দাদা নাই, দাদি নাই, নানা নাই, নানি নাই, হঅর হরি নাই আল্লাহ। আয় আল্লাহ, জনাব মুস্তফা সাহেবত্তুন যারা যারা দুনিয়াত্তুন ইন্তেকাল ফরমাইয়ে আল্লাহ, তারা বেগ্গুনর কবররে জান্নাতর বাগান বানাই দঅ আল্লাহ। হায় আল্লাহ, আঁরাত্তু তো কিছু দিবার নাই, নিজর আমল লই নিজে জান্নাতত যাই ফারি না, হই ন ফারি আল্লাহ। হায় আল্লাহ, মাঝে মাঝে ওয়াজ ফারা কায়েম গরে, উলামায়ে কেরাম অক্কলে মুনাজাত গরে, শুক্রবার দিন জুমার নামাজর ফরে ইমাম অল মুনাজাত গরে। হায় আল্লাহ, ইনর এক হিস্সা হিস্সা তারার কবরর মাঝে ফোঁছাই দিও আল্লাহ। হায় আল্লাহ, দুনিয়ার মাঝে বেয়ারাম অইয়ে দে অইলে মারে চাইতে যাইতাম, বাফরে চাইতে যাইতাম, হঅর হরি দাদা দাদি নানা নানিরে চাইতে যাইতাম। হায় আল্লাহ, আজিয়া মরি গিয়ে দে বহুদিন অর, কবরর মাঝে ফইজ্জে নে ফুইট্টে ন জানি আল্লাহ। হায় আল্লাহ, আঁরার মা বাফ দুনিয়াত থাকিতো, মেডির মাঝে থাকিতো ন দিতাম আল্লাহ। হায় আল্লাহ, বালুশ ছাড়া, বিছানা ছাড়া ফরি থাকিতো ন দিতাম আল্লাহ। আজিয়া কবরর ভিতরে বালুশ ফাইয়ে না, বিছানা ফাইয়ে না, হই ন ফারি আল্লাহ। আর এখানে গোষ্ঠী যারা মারা গিয়ে, বেগ্গুনর কবরর মাঝে জান্নাতর বিছানা তৈয়ার গরি দঅ আল্লাহ। আয় আল্লাহ, ফর্দানশীন মা বইনাইন অক্কল হাত তুইল্লে আল্লাহ, বেগ্গুনর মনর আশা, দিলর আশারে ফুরা গরি দিও আল্লাহ। মুস্তফা ভাইয়ে অনর দরবারর মাঝে শুকরিয়া আদায় গইজ্জে আল্লাহ, শুকরিয়ার উসিলায় আরো যেদুন ফুজ্জিয়াইন অল আছে, বাপ ভাইয়াইন, নানা নানি, এগানা গোষ্ঠী আল্লাহ, অর গোষ্ঠী, বড় গোষ্ঠী, বেগ্গুনরে আসমানি বালা, জমিনি বালাত্তুন হেফাজত ফরমাই আল্লাহ। আয় আল্লাহ, বেগ্গুনরে বেশি বেশি সদকা খায়রাত গরইয়া বানাই দিও আল্লাহ। মউতর অক্তর মাঝে যেন আফসোস হা ন ফরে আল্লাহ। যাত্তু যিন আছে আজিন্না বিন্না সদকা গরইয়া বানাই দিও আল্লাহ। আয় আল্লাহ, আঁরার ফিছনত্তু মাদ্রাসা, মুনত্তু মাদ্রাসা, বড় বড় মাদ্রাসা, ইন বেগ্গুনরে মহব্বতর নজরে চাই, যিন যিন লাগে ইন আঁরার সাধ্য অনুযায়ী সদকা গরিয়া বানাই দিও আল্লাহ। আয় আল্লাহ, ছোড ছোড তালেবে এলম অল, আয় আল্লাহ, মাদ্রাসাত্তুন বাইর অইলে মনে হয় যে চোক্কিন তারার মিক্কা চাই থাকি দে আল্লাহ। আয় আল্লাহ, যার ফেডর মাঝে আলেম নাই ইবা বুঝের দে আলেমর মর্যাদা আল্লাহ। আয় আল্লাহ, মনে হদ্দে উগ্গা হাফেজ বানাই ফাইত্তাম, আলেম বানাই ফাইত্তাম, মুহাদ্দিস বানাই ফাইত্তাম, মুফতি বানাই ফাইত্তাম। আয় আল্লাহ, বহু মার চোকর ফানি ঝরের, বহু বাফর চোকর ফানি ঝরের, মেহনত গরনর ফরিও ফইজ্জিয়ান আলেম বানাই ন ফারে। হায় আল্লাহ, মনে মনে সিক্কুন সিক্কুন মনত উডিবো আল্লাহ। আঁর ডান্ডাত্তুন আলেম, বান্ডাত্তুন আলেম, মুনত্তুন মাদ্রাসা, ফিছত্তুন মাদ্রাসা। ফলানার মা বাফ যদি উগ্গা তালেবে এলমর ফখর দেহাই ফারিবো দে অইলে কিয়ামতর মাঠর দিন আল্লাহ, আঁত্তু তো কিছু নাই, আলেম নাই। হায় আল্লাহ, যারা যেহানর মাঝে এন্দিল্লা বাফানি ফইদা, আলেম ফইদা গরি ন ফারে দে ইয়ান আল্লাহ কলবর মাঝে হষ্ট ফার, অনর হাছে হাঁদের দে অইলে। হায় আল্লাহ, এন্দিল্লা মা বাফ অলরে কিয়ামতর মাঠর দিন আলেম অলর জামাতর মাঝে শামিল গরি লইও আল্লাহ। আয় আল্লাহ, জিয়াউল হক সাব হুজুরর বড় মাদ্রাসারে কবুল আর মঞ্জুর গরি লইও আল্লাহ। যত মুহাদ্দিস সাব, মুফতি সাব হুজুর অল, হাদিসর দরস দের, তালেবে এলম অল শিক্ষা গরের আল্লাহ, বেগ্গুনর জিন্দেগিরে জন্নতি জিন্দেগি বানাই দও আল্লাহ। এত বড় মাদ্রাসার মাঝে বহু কিয়র জরুরত আছে, যা যা লাগে অনর গায়েবি খজানাত্তুন ব্যবস্থা গরি দও আল্লাহ। হায় আল্লাহ, আঁরা যারা হাত তুইল্লি আল্লাহ, গুনাহগার, গুনাহ ছাড়া হনো কিয় নাই আল্লাহ। হায় আল্লাহ, অনে মজলুম অলর হাতরে ফেরত ন দঅ হইয়া জানন আল্লাহ। আরকানর মুসলমান অল আরকানত থাকিতে গুনাহ গইজ্জে, জমিনর এডে আইয়েরে গুনাহ গইজ্জে আল্লাহ। হায় আল্লাহ, অনে যদি মাফ ন গরন দে অইলে আর হার হাছে যাইয়েরে মাফ চাইবো আল্লাহ? যত বড় ওয়াইজ অল ওয়াজ গইত্তে আইয়ে হাঁদি আল্লাহ। ও আল্লাহ, হনো দিনর হাঁদারে উছিলা বানাই আঁরা বেগ্গুনর গুনারে মাফ গরি দও আল্লাহ। হায় আল্লাহ, আঁরারে নেককার অলর জামাতর মাঝে থাকইয়া বানাই দও আল্লাহ। হায় আল্লাহ, নেককার অলর ফোঁয়ারে সময় হাডাইতে অইলে ইয়ান এক্কান শক্তি অইবো দে নঅ আল্লাহ। আলেম অলর ফোঁয়ারে থাকিতে অইলে, তবলিগি অলর ফোঁয়ারে জামাতর মাঝে সময় হাডাইতে অইলে, মাদ্রাসার মাঝে সময় হাডাইতে অইলে, কিয়ামতর মাঠর দিন ইয়ান এক্কান উছিলা বনিবো দে নঅ আল্লাহ। আঁরা আলেম অলর ছায়ার তলে নাই দে তল্লাই, উলামায়ে কেরাম অক্কলর সোহবতত নাই দে তল্লাই, আঁরা বেশি ডঁর ডঁর গুনার মাঝে শামিল অই যারগই আল্লাহ। আয় আল্লাহ, رب اجعلني مقيم الصلاة ومن ذريتي ربنا وتقبل دعاء। আঁরারে নমাজি বানাই দও, আঁরার ফুজ্জিয়াইন্তরে নমাজি বানাই দও, আঁরারে নমাজি অক্কলরে মহব্বত গরিয়া বানাই দও আল্লাহ। আয় আল্লাহ, যেদ্দুর ফইজ্জন্ত মাইকর আওয়াজ যার, বেগ্গুনর মনর আশা, দিলর আশারে ফুরা গরি দিও আল্লাহ। ন জানি হন মাইয়াফোয়া হাত তুইল্লে জামাইয়ে জ্বালার, হন মরতফোয়া হাত তুইল্লে বউয়ে জ্বালার। আয় আল্লাহ, হত মা দিল ভাঙা অই হাত তুইল্লে ফুজ্জিয়াইন্তে জ্বালার আল্লাহ। এ ঘর ইনর মাঝে রহমত নাজিল গরি দও আল্লাহ। আঁরার বাপ ভাইয়াইন অক্কল বিয়ারাইম্মা যারা অসুস্থ হাসপাতালর মাঝে, ঘরর মাঝে হষ্ট ফার, শিফায়ে কামিলা আজিলা নসিব গরি দিও আল্লাহ। আল্লাহ, যারার হাছে মা আছে, বাবা আছে আল্লাহ। হায় আল্লাহ, মা বাপ যেন হষ্ট ন ফা, মা বাপরে খেদমতগার বানাই দও আল্লাহ। হায় আল্লাহ, জন্নতর রাস্তা খুলা আছে দে ইয়ান মনে গরিয়রে মা বাপরে খেদমত গরি জন্নতি বনিবার তৌফিক দও আল্লাহ। আঁরাত্তুন যারা মা বাপ জিয়াতা আছে, ও মা অল, ও বাপ অল, তোঁয়ারা এদুন হষ্ট গরি ফুজ্জিয়াইন ফাইল্লো দে ইয়ানল্লাই আল্লায়ে তোঁয়ারারে জাহান্নামত ন দিবো। ও মা অল, উগ্গুয়া ফোয়া দুনিয়ার মাঝে লালন ফালন গইত্তে হদুন হষ্ট, যারা বিয়া গরনর ফরে ফুজ্জিয়াইন বিয়া অইয়ে তারা বুঝি ফারে। আঁরার মা অলে 10-12 ফোয়াইন ফালের দে এদুন হষ্ট গরি, আল্লায়ে আঁরার মা বাপরে জাহান্নামত ন জ্বালাইবো। ও মা দে বাপ, আঁরার হাছে আরজ, ফুজিয়াইন হদিন ফুজিয়াইন কুট্টাকুটিও, মারামারিও, জবানত্তুন হারাফ হতা বাইর গরে। মা, অনরে হারাফ হতা বাইর গইল্লেও তো অনে হনো জাহান্নামত ন যাইবা। ও মা, দুনিয়ার মাঝে ফুজিয়াইনদরে যদি হনো কিউ ফুলর সুয়া বাজার দে অইলে মা দে বাফে বরদাস্ত ন গরে। ও মা দে বাফ, অনরার হাছে দরখাস্ত, অনর লই যদি আঁরা বেয়াদবি গইজ্জি দে অইলে আঁরার লই গুস্সা ন অইয়ো, বদদুয়া ন দিয়ো। ফুজিয়াইনদরে যদি বদদুয়া দঅ দে অইলে দুনিয়ার মাঝে ফুজিয়াইনদরে মাইল্লে সই ন ফারো। কিয়ামতর মাঠত যদি জাহান্নামর অইনত যদি আঁরা জ্বলি দে অইলে, ও মা, তুই সইজ্য গরি ন ফারিবি, বাফ, তুই বরদাস্ত গরি ন ফারিবি, আঁরার লাই বদদুয়া ন গইজ্যো। আঁরা ন জানি ন চিন্তিয়েরে যদি অনরার বেয়াদবি গরি থাকি দে অইলে আঁরারে মাফ গরি দঅ, মাফ গরি দঅ। আয় আল্লাহ, আঁরার মা বাফর দিলর মাঝে মহব্বত ঢুকাই দিয়েরে ফুজিয়াইনদরে মাফ গরইয়া বানাই দঅ আল্লাহ। আঁরার ব্যবসার মাঝে, রিজিকর মাঝে বরকত নসিব গরি দঅ আল্লাহ। হালালি ব্যবসা গরইয়া বানাই দিয়ো আল্লাহ। আঁরার ফুজিয়াইনদরে হারামিত্তুন হেফাজত ফরমাইয়ো আল্লাহ। জেনার গুনাত্তুন হেফাজত ফরমাইয়ো, চুরির গুনাত্তুন, ডাহাটির গুনাত্তুন হেফাজত ফরমাইয়ো আল্লাহ। মুস্তাফা ভাইয়র ফুজিয়াইনদরে নেককার, দিনদার, পরহেজগার বানাই দঅ আল্লাহ। বিবিরে খেদমত গরইয়া বানাই দিয়ো আল্লাহ। আল্লাহ, ইবার এগানা গুষ্টি ভাই বইনাইন অক্কল, মা বাবা, দাদা দাদি, নানা নানি, বেগ্গুনরে জন্নতি বানাই দিয়ো আল্লাহ। আয় আল্লাহ, মুস্তাফা ভাইয়র বউর মা বাবা, দাদা দাদি, নানা নানি, ভাবিনাইন অক্কলর গুনারে মাফ গরি দিয়ো আল্লাহ। আয় আল্লাহ, দিনর দায়ী হিসাবে কবুল গরি লইয়ো আল্লাহ। আঁরা যারা হাত তুইল্লি আল্লাহ, অনর দরবারর মাঝে শেষ ফরিয়াদ। আয় আল্লাহ, বাংলাদেশর মুসলমান অল, আরকানর মুসলমানরে জাগা দিয়ে ধরন আল্লাহ। কিছু ন আছিলে হালতর মাঝে বেগ্গুনর ব্যবস্থা গরাইয়ে ধরন আল্লাহ। বাংলাদেশর মুসলমান সহ, বাংলাদেশি সহ, সরকার, police, BDR, army, RAB, APBn police সহ, আয় আল্লাহ, গ্রামি মুসলমান অক্কল যারা আছে, হেড মাঝি, সাইড মাঝি, ব্লক মাঝি সহ, যারা আরকানর মুসলমানরে ফাহারা দিয়ে, তারা বেগ্গুনর গুনারে মাফ গরি দঅ আল্লাহ। আয় আল্লাহ, যার ওয়াজ ফরার উসিলা লই এলাকার যেদুন মা বইনাইন অক্কল হাত তুইল্লে আল্লাহ, মাইকর আওয়াজ যাদ্দে হাত তুইল্লে, ও মা অল, যে যে বেড়িয়াইন্দর ফেডর মাঝে বাইচ্চা করার অইয়ে, হামেলা মাইয়াফুয়াইন হাত তুইল্লে দে অইলে, আজিয়ার ওয়াজ ফরার উসিলা লই এ বাইচ্চা বিশ্বর মাঝে আসানিয়ত নসিব গরি দিয়ো আল্লাহ। আয় আল্লাহ, ফেডর মাঝে ফুজিয়াইন আছে দে ইনরে নেককার, দিনদার, পরহেজগার বানাই দিয়ো আল্লাহ। আয় আল্লাহ, আঁরার ফুজিয়াইন্দরে কোরআনর হাফেজ আলেম বানাই দিয়ো আল্লাহ। আঁরা মরণর ফরে যেন কবরস্থানর ঢাকত যাই মা বাফর কবর জিয়ারত গরাইত ফারি। আয় আল্লাহ, দুনিয়ার মাঝে এন্দিলা ফুজিয়াইনও দেখির যে ফুজিয়াইনে মা মরণর ফরে আর মা কবরর মিক্কা ন চার, বাবার কবরর মিক্কা ন চার। আয় আল্লাহ, আঁরা এদুন হষ্ট গরি ফুজিয়াইন বিয়াই দি যার গই, এ ফুজিয়াইন যদি মা বাফ মরণর ফরে মা দে বাফর যদি ইয়াদ ন থাকে, আল্লাহ, আঁরার কোয়াল ফাড়ি গিয়ে লাগে আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত তুইল্লি আঁরার ফুজিয়াইন যদি দুনিয়াত থাকে দে অইলে, আঁরার ফুজিয়াইন্দরে হাফেজে কোরআন আলেম বনিবল্লা তৌফিক দিয়ো আল্লাহ। আর ন অইলে হাফেজে কোরআন দে আলেমর লই মহব্বত গরইয়া, ভালোবাসা গরইয়া বানাই দিয়ো আল্লাহ। আল্লাহ, আরকানর মুসলমানর জমিন হারা অইয়েরে ফেরেশানি অই গিয়ে, জমিনত হত্তে যাইবো রাস্তারে আসান গরি দঅ আল্লাহ। আয় আল্লাহ, জমিনর মহব্বত উঠিলে মানুষর দিলর ফুরানি রাখি ন ফারে আল্লাহ। আয় আল্লাহ, জীবনে একবার অইলেও আরকানর জমিনত যাই সইজদা দইয়া বানাই দিয়ো আল্লাহ। যারা দেশর লাই ফিকির গরের, মেহনত গরের, সিয়াসত গরের, তারারে বরকত নসিব গরি দিয়ো আল্লাহ। আঁরার উলামায়ে কেরাম অক্কলরে ফছন্দ গরইয়া বানাই দিয়ো আল্লাহ। মসজিদ মাদ্রাসা মরকজরে মহব্বত গরইয়া বানাই দিয়ো আল্লাহ। আয় আল্লাহ, হায়াতে যতদিন আছি আল্লাহ, অনর গোলামি গরইয়া বানাই দিয়ো আল্লাহ। মুস্তাফা ভাইয়র মনর আশা, আঁরা বেগ্গুনর মনর আশা, দিলর আশারে ফুরা গরি দিয়ো আল্লাহ। আয় আল্লাহ, যেদুন মাইনষে হাত তুইল্লে আল্লাহ, দুনিয়ার কাফের অল ফইজ্জন্ত অনর মক্কা মদিনা চাই আইয়ের। আয় আল্লাহ, আরকানর মুসলমানরে জীবনে একবার অইলেও অনর মক্কা মদিনা জিয়ারত নসিব গরি দিয়ো আল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তুফাইলে আঁরা বেগ্গুনর দোয়ারে কবুল আর মঞ্জুর গরি লইয়ো আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجهد سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد